ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน คดี ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบังออน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราบ 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084-887-7586 094-357-5599 แล่นกันนัก มันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ โสมสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081-601-6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทคโนโล ยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช และ ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด เทคโนโลยีธุรกิจดิจิทัล การบัญชี การตลาด โลจิสติกส์ การท่องเที่ยว การโรงแรม อาหารและโภชนาการ ช่างยนต์ ช่างไฟฟ้า อิเล็กทรอนิกส์ สถาปัตยกรรม การจัดการบริการสถานพยาบาล และการจัดการธุรกิจค้าปลีก วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ อาคาร สถานที่ บุคลากร พร้อม สื่ออุปกรณ์การเรียนการสอนทันสมัย มีหอพักให้ มีรถรับส่ง มีกองทุนกู้ยืม คนดี คนเก่ง มีทุนให้ มีเรียน รด. ปี 1 ถึงปี 5 ฝึกงาน มีรายได้ จบแล้วมีงานทำ รับผู้จบ ม.3 หรือเทียบเท่า เรียนต่อ ปวช จบ ม.6 หรือเทียบเท่า หรือจบ ม.7 จาก สปป.ลาว เรียนต่อ ปวส คิดจะเรียนต่อสายอาชีพ ได้เงิน ได้วุฒิ มีงานทำ ต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สอบถามได้ ดร.รัชนี ดร.คำนึง เลื่อนแก้ว 091 863 0359 085 598 3107 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องคราน ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักไผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจางป่า อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินหน่อย อย่าคอยวาสนา สุขสบายมัน เสมอมันคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามนคนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้ละแม่ตู้เตรียมพร้อมเรียบร้อยครับ ได้น้ำขวดน้อย ได้เสื้อกันฝนครับ ลืมบ่ได้คือเสื้อกันฝนพี่น้อง เตรียมมาพร้อม หลังจากนั้นทายาหม่องเสลดพังพอน สวมหน้ากากอนามัย ใส่แมส ล้างมือด้วยเจลล้างมือครับ อย่าชะล่าใจ อย่าการ์ดตก หอบเอาข่าว ข่าวทางหอนสอนใจ ได้ขาทุกเทก ย่างโปกเปกโปกเปก ลมขี้ตมมาพร้อม เหลียวเบิ่งฟ้า เหลียวเบิ่งท้องฟ้า และมีเมฆเป็นส่วนมากครับ ท่ามกลางอุณหภูมิเช้ามื้อนี้ 26 องศา 26 องศาเซลเซียสครับ โอกาสฝนตกยามมื้อเช้า 20 เปอร์เซ็นต์พี่น้อง 20 เปอร์เซ็นต์ สภาพดินฟ้าอากาศศรีเชียงใหม่บ้านเฮา ทางเวียงจันทน์ศรีเชียงใหม่ครับ บ้านใกล้กันเหลียวเห็นกัน อุณหภูมิส่ำกัน โอกาสฝนตกส่ำกันครับ มื้อนี้กับมื้อวาน มื้อวานฝนหน่อยกว่ามื้อนี้ มื้อนี้ฝนจะหลายกว่าครับ ฝนจะหลายกว่าพี่น้อง สภาพดินฟ้าอากาศ โดยเฉพาะช่วงบ่ายครับ บ่ายโมงเป็นต้นไป ยามมื้อเช้านี่ 20 เปอร์เซ็นต์ ไปจนฮอดโอกาสฝนตกเกือบเที่ยงครับ 20 เปอร์เซ็นต์ ไปฮอดเที่ยง เดี๋ยวก็รินมาล็อกปอกแปก เดี๋ยวก็ครึ้มๆ เดี๋ยวก็แดดส่องจักหน่อย แล้วว่าช่วงบ่ายโมงเป็นต้นไปบาดเนี่ย บ่ายโมงเป็นต้นไปครับ 13 นาฬิกาเป็นต้นไป โอกาสฝนตก 60 เปอร์เซ็นต์ เดี๋ยวก็หยุด เดี๋ยวก็ตก 60 เปอร์เซ็นต์ ตกแฮงตกค่อยไปจนฮอดซอดแจ้งจ่างป่างครับ นี่คือมาตามนัดตามกรมอุตุเพิ่นบอกไว้ เวียงจันทน์ ศรีเชียงใหม่ส่ำกัน เอาละครับ เป็นจั่งใดก็อย่าก็ตามครับ ลูกเคยลามาคือเก่า นอกจากไฟมอดไฟดับ นอกจากมีปัญหาระบบทางไฟฟ้า ถ้าไฟฟ้าบ่มีปัญหา ฟ้าบ่ฮ้อง ฝนบ่ตกแฮง ฟ้าบ่เหลื่อมบ่ฮ้อง มาคือเก่า ฟ้าวมานั่งเว้านั่งจาทางห้องส่ง 96.5 เสียงจากบ้านหม้อแดนสยาม รายงานโตอย่างเป็นทางการ เช้ามื้อนี้ก็มาพร้อมกับกาโน่ ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊กดาบ 500 แบบแคปซูลกินง่าย ทุกร้านขายยาทางเวียงจันทน์มีขาย คันเอ่ยว่าเวชภัณฑ์ยาสรรพคุณพี่น้องฮู้จักดีปานหยัง โดยเฉพาะสามก๊กดาบ 500 แบบแคปซูลกินง่าย เป็นริดสีดวงทวารอย่ามองข้าม สามก๊กดาบ 500 แบบแคปซูลกินง่าย กินต่อเนื่องแล้ว พี่น้องจะเห็นผล จะฮู้จักว่าเป็นจั่งใดครับ เพราะฉะนั้นต้องกินต่อเนื่อง สามก๊กดาบ 500 แบบแคปซูลกินง่ายสำหรับคนเป็นริดสีดวง ทุกร้านขายยาทางเวียงจันทน์มีขาย แต่ว่าอยากได้คำจักเส้นทองจักเส้นก็บ่ต้องคิดยากจักหน่อย ร้านขายคำแม่กองแพงคำผิว ตลาดเช้านครหลวงชั้น 2 ต่อหน้าบันไดเลื่อนไปเอาอยู่หั่น เมื่อวานทองขึ้นไป 1,000 กว่าบาทพี่น้อง 1,000 กว่าบาท โอ้โหครับ แพงคัก เมื่อวานทะลุขึ้นไป 1,000 กว่าบาท เพราะฉะนั้นจะถืกจะแพง มัดแขนเอาลูกไพร่ มัดแขนเอาลูกเขยคือเก่า พ่อเฒ่าแม่เฒ่าพ่อปู่แม่ย่าไปเอาอยู่ร้านขายคำแม่กองแพงคำผิว ตลาดเช้านครหลวง แต่ว่าอยากได้ยาสีฟันหมอจุฬากาแฟด็อกเตอร์เจ ศูนย์ใหญ่ ยาสีฟันหมอจุฬากาแฟด็อกเตอร์เจ อยู่ร้านขายยาใสสะอาด ตลาดแลงหนองด้วง แต่ว่าคันอยากได้น้ำปลาแดกแซ่บนัวครัวอิ่มพุง บ่ต้องคิดยากพี่น้องเวียงจันทน์ พ่อค้าแม่ขาย เอื้อยอ้ายแม่ป้าพ่อลุงโทรไปเบอร์นี้ เพิ่นส่งฮอดเฮือนฮอดบ้าน น้ำปลาแดกที่ทุกคนกำลังนำหากำลังตามหากันอย่างจ้าละหวั่น แซ่บนัวครัวอิ่มพุงทั้งสองสูตร เบอร์โทรเบอร์นี้ครับ 55202820 กำลังขายดิบขายดีครับ ผู้ใดกินก็ว่าคัก ผู้ใดกินก็ว่าแซ่บ กินแล้วประทับใจ ใส่น้ำปลาแดกแซ่บนัวครัวอิ่มพุงไปใส่ตำบักหุ่งตำหมากกล้วย ร้านขายตำบักหุ่งตำกล้วยแม่นเบิด ไปเอาน้ำปลาแดกแซ่บนัวครัวอิ่มพุงแล้วพี่น้องจะถืกใจ ลูกค้าถืกใจ ขายจนน้ำบ่หวาดบ่ไหวครับ 55202820 55202820 โทรเบอร์นี้ ข้ามมาทางศรีเชียงใหม่ มื้อนี้คลินิกนายแพทย์จามิกร ฤกษ์งามยามดีครับ คุณหมอดอดเพิ่นถือตามตำรับตำราฤกษ์งามยามดี มื้อนี้เพิ่นจะย้ายคลินิกใหม่ครับ ยามมื้อเช้าเปิดอยู่หม่องเก่า ยามมื้อเช้าย้านพี่น้องตั้งหลักบ่ทันครับ คุณหมอดอดใจดี วันเสาร์มื้อนี้ วันเสาร์มื้อนี้ครับ ฤกษ์งามยามดี พี่น้องไปใช้บริการ เพิ่นถือฤกษ์ถือยาม เอา อย่าลืมครับ ภาคเช้าเปิดอยู่หม่องเก่า 8 โมงครึ่งฮอดเที่ยง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง ไปเปิดอยู่หม่องใหม่ครับ ฝั่งตรงข้ามบิ๊กซีครับ ฝั่งตรงข้ามบิ๊กซีศรีเชียงใหม่ ตรงข้ามกันต่อหน้ากัน อยู่ตึกใหญ่อลังการครับ อยู่ตึกสองชั้น ใหญ่อลังการตรงข้ามบิ๊กซี ภาคเช้ายังเปิดอยู่หม่องเก่าอยู่ คุณหมอดอดใจดี หรือว่านายแพทย์จามิกรเปิดอยู่หม่องเก่าภาคเช้า วันเสาร์มื้อนี้ 8 โมงครึ่งฮอดเที่ยง ยามมื้อแลงเปิดหม่องใหม่ครับ 5 โมงแลงฮอด 2 ทุ่มครึ่ง อยู่ฝั่งตรงข้ามบิ๊กซีศรีเชียงใหม่ ตึกสองชั้น นั่นแหละครับ คุณหมอดอดย้ายไปอยู่หั่น แจ้งให้ทราบเว้าสู่กันฟัง ตั้งแต่ภาคยามมื้อแลงมื้อนี้เป็นต้นไป ย้ายมาอยู่หม่องใหม่แล้วเด้อพี่น้อง ไปหม่องเก่าจะบ่เห็นครับ ยามมื้อเช้ามื้อนี้เห็นปกติฮอดเที่ยง ยามมื้อแลงไปหม่องใหม่ พี่น้องจะไปยามมื้อแลงจะไปตึกใหม่ก็แล้วแต่ตามอัธยาศัย หรือว่าฟ้าวไปเวียกไปการไปงาน ไปหาคุณหมอดอดภาคเช้า ให้ไปหม่องเก่า ไปหม่องเก่าครับ ฝั่งตรงข้ามหน้าตลาดเช้า ตลาดสดศรีเชียงใหม่ ไปมาหาง่ายนั่นละ ยังอยู่หม่องเก่าภาคเช้า ยามมื้อแลงอยู่หม่องใหม่ครับ โดยความปรารถนาดีคุณหมอดอด นายแพทย์จามิกรใจดีแจ้งให้พี่น้องที่ไปใช้บริการคลินิกนายแพทย์จามิกร ได้รับทราบได้ฮู้จักนำกันเบิดสู่คนทุกคนครับ บอกลูกเคยหล้าพร้อมบอกพี่น้องนำ ภาคเช้าอยู่หม่องเก่า ภาคแลงอยู่หม่องใหม่ นี่คือนายแพทย์จามิกร คุณหมอดอดใจดี อยู่ฝั่งตรงข้ามบิ๊กซีศรีเชียงใหม่ครับ บ่ฮู้จักก็ถามหนุ่มน้อยกระดานดำห้วยศอกก็แล้วกัน ลาวฮู้จักดีปานหยังล่ะ เสียงขอดก็ยังฮู้จัก เว้าสู่กันฟังครับ หรือว่าตู้สมคนขายดอกไม้ก็ฮู้จักดี นี่คือคลินิกนายแพทย์จามิกร ภาคเช้าอยู่หม่องเก่ามื้อนี้ มื้อแลงอยู่หม่องใหม่ครับ จำแค่นี้พี่น้องฮู้จักดีปานหยัง ออกจากคลินิกนายแพทย์จามิกรเดินทางต่อครับ อยากได้เนื้อไปลาบไปก้อยซุมแซวกัน ฉลองวันเกิดวันคล้ายวันเกิด หรือว่าไปซุมไปแซวตามหมู่พวก ฉลองตำหนอกตำแหน่ง เนื้อใหม่ๆ เนื้อสดๆ ต้องอูดเนื้อสดทางโค้งบ้านพันเผ่า เนื้องัวกิโลละ 220 ครับ 220 เท่านั้น ไปเอาได้อยู่อูดเนื้อสดทางโค้งบ้านพันเผ่า ซื้อหลายส่งฮอดหม่อง ซื้อหลายแถมพร้อม เสี่ยวอูดใจเกินล้านคูณสอง เดินทางต่อ อยากได้หนังไปฉาย อยากได้หนังไปฉายครับ งานบุญงานบวชงานบางานบนทุกอย่างทุกแนวที่พี่น้องต้องการหนัง แล้วบุญได้คือกัน อย่าลืมแอร์ภาพยนตร์บ้านห้วยทราย บ่ต้องเดินทางไปฮอดเมืองอุดรในการจ้างหนังครับ มาบ้านห้วยทราย ตำบลพันพร้าว ศรีเชียงใหม่ ก็ได้หนังไปฉายคือสามหน่วย สามหน่วย หน่วย 1 หน่วย 2 หน่วย 3 แอร์ภาพยนตร์บ้านห้วยทรายพร้อมต้อนรับพี่น้องทุกหมู่บ้านทุกตำบล ได้ยินแล้วก็บอกต่อๆ กันไป ออกจากแอร์ภาพยนตร์บ้านห้วยทรายครับ อยากติดตั้งแอร์บ้านแฮงง่ายคัก อยากติดตั้งแอร์บ้านได้ของแถมมื้อนี้ ได้ราคาถูกพร้อมทุกชนิดทุกยี่ห้อ ไปเอาอยู่ร้านเต่าทอง 24 ร้านเต่าทอง 24 ของเจ๊เต่าคนกองนางครับ ฮอดสี่แยกไฟแดงน้ำโมงปั๊บ เลี้ยวซ้ายเข้าเมืองทบ เลี้ยวซ้ายเข้าเมืองทบ ถ้าเลี้ยวขวาไปบ้านน้ำโมงครับ เลี้ยวซ้ายเข้าเมืองทบปั๊บเท่านั้นล่ะ นับไป 300 เมตรทางด้านซ้ายมือพี่น้องจะเห็นตึกสีเหลืองครับ ตึกสีเหลืองเอกลักษณ์ของร้านเต่าทอง 24 ทางออกฝั่งตรงข้ามก็สีเหลือง อีกฝั่งหนึ่งปัจจุบันก็สีเหลือง นั่นแหละครับ ของร้านเต่าทอง 24 เปิดบริการซุมื้อ แอร์บ้านได้ราคาถูก ได้ของแถม ต้องติดต่อไปเอาอยู่ร้านเต่าทอง 24 ระบบ อุปกรณ์ประปา อุปกรณ์ไฟฟ้า แอร์บ้าน แอร์เฮือน แม่นเบิดพี่น้อง สำนักงานราชการทุกส่วนทุกหม่อง ไปร้านเต่าทอง 24 สบายใจ ได้ของแถม ได้ราคาถูก มักยี่ห้อใดไปว่ากัน มีเบิดทุกยี่ห้อเลือกได้ กับร้านเต่าทอง 24 ในการติดตั้งแอร์บ้านได้ของแถมมื้อนี้ ต้องยกให้เพิ่น เจ๊เต่าคนใจดี คนใจบุญ ยิ้มเปยยิ้มเปย พี่น้องไปใช้บริการบอกว่าได้ยินจากทาง 96.5 แค่นั้น ลดราคาลงไปอีกต่างหาก จากร้านเต่าทอง 24 ครับ แต่ว่าลูกหลานจบ ม.3 จบ ม.6 เรียนต่อใกล้บ้านประหยัดค่าใช้จ่าย พ่อแม่สบายใจไป วิทยาลัยเทคโนโลยีวิชาชีพ ทบ 13 สาขาวิชาด็อกเตอร์คำนึง ด็อกเตอร์รัชนี รับประกันคุณภาพ ย้ายมาจากหมู่อื่นก็ได้ หรือว่าพี่น้องเวียงจันทน์ลูกหลานจบ ม.7 มาเรียนต่างประเทศใกล้บ้าน มักสาขาใดไปเลือก วิทยาลัยเทคโนโลยีวิชาชีพ ทบ รับสมัครบ่อั้น รับสมัครซุมื้อ บ่เว้นวันเสาร์วันอาทิตย์ ได้ยินแล้วก็บอกต่อครับ แต่ว่าพี่น้องคนสวนยาง ยางเบิ่งนี่มายางเริ่มแพงขึ้นครับ เริ่มสูงขึ้นแล้ว หลังจากลดลงไปประมาณ 1 สัปดาห์ บาดนี้เริ่มบวกแล้ว สถานการณ์ยางพาราเริ่มบวกขึ้น 50 ตังค์ 60 ตังค์ 20 ตังค์แล้วครับ เริ่มบวกขึ้นมา 2-3 มื้อแล้ว ลงเทื่อละ 2 บาท 3 บาท บัดเริ่มบวกเทื่อละ 10 ตังค์ 20 ตังค์ 50 ตังค์ 60 ตังค์ พี่น้อง เอาก็ยังดีครับ ขอให้บวกจังซี่ตลอดไป เพราะฉะนั้นน้ำยางบ่ไหล ไหลบ่คัก ไหลบ่ดี ปลูกมาโดนครับ 10 ปี 20 ปี 30 ปี หน้ายางแข็ง หน้ายางตาย อย่าลืมใส่นาโนบู นาโนบู อ้ายนาโนพัด ซื้อนาโนบูมื้อนี้ 1 ขวดกำลังแถมเสื้อ อยากได้ไปเอาอยู่ร้านแต้การเกษตร แต้เอี่ยมเฮง ศรีเชียงใหม่ ร้านดาวแดงการเกษตร บ้านป่าสักเหนือ ทางมาทางดอนป่าเปื่อยบ้านหม้อ เป็นตัวแทนจำหน่าย นอกจากนั้นครับ นอกจากนั้นทางสังคม ร้านสังคมการเกษตรอำเภอบ้านผือ ร้านวิลิตยางพาราอำเภอบ้านผือ ไปสำรวจตรวจสอบอุณหภูมิเปรียบเทียบเช้ามื้อนี้ครับ ทางศรีเชียงใหม่บ้านเฮา 26 องศาเซลเซียส โอกาสฝนตก 20 เปอร์เซ็นต์ มื้อนี้ฝนจะหลายกว่ามื้อวานครับ มื้อนี้ฝนจะหลายกว่ามื้อวาน ช่วงบ่ายบ่ายโมงเป็นต้นไป 60 เปอร์เซ็นต์ ตลอดเส้นทาง เดี๋ยวก็ค่อยลง เดี๋ยวก็แฮง เดี๋ยวก็หยุด เดี๋ยวก็ตก ประมาณนี้จนซอดแจ้งจ่างป่าง ประมาณนั้นครับ แต่ว่าวันจันทร์วันอังคารมาเต็มพิกัดพี่น้อง จันทร์อังคารมาเต็มพิกัดจนฮอดวันพุธ โอ้โห รับเต็มๆ ครับ ฟ้าฝน ดีเปรสชันเข้าบ่หรือว่าจั่งใด ต้องติดตามตอนต่อไป เช้ามื้อนี้มีเมฆหลายครับ มีเมฆหลายพี่น้อง เหลียวเบิ่งก้อนเมฆจักหน่อยอยู่เทิงฟ้าครับ เหลียวเบิ่งก้อนเมฆจักหน่อย ครึ้มๆ คือจั่งฝนสิตก ตกรินมายับยิบมายับยิบยับยิบประมาณนั้น อ้าว 26 องศา เวียงจันทน์คือกันเป๊ะ ทุกอย่างทุกแนวทุกกระเบียดนิ้วคือกันครับ พาพี่น้องไปเที่ยวผาตากเสื้อ อย่าลืมเตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำก็แล้วกัน ผาตากเสื้อเดี๋ยวนี้ 26 องศาเซลเซียส อุณหภูมิท่อภาคพื้นดินครับ โอกาสฝนตกประมาณกันกับภาคพื้นดินตั้งแต่บ่ายโมงเป็นต้นไป 65 เปอร์เซ็นต์ หยุดหยุดตกตก ค่อยค่อยแฮงแฮงค่อย ประมาณนี้ จนซอดแจ้งคือกัน นี่คือผาตากเสื้อมื้อนี้ เช้ามื้อนี้พร้อมอีกต่างหาก หลายคนจะเดินทางไปเที่ยว พี่น้องทางผาตั้ง น้ำตกธารทองเป็นจั่งใดครับ ไหลละบ่ น้ำไหลแฮงไหลค่อยใสดีละบ่ หรือว่าจั่งใด พี่น้องทางผาตั้งรายงานกันเข้ามาจักหน่อยครับ 0816016232 ครับ 0816016232 อุณหภูมิผาตากเสื้อผาตั้งท่อกันกับเวียงจันทน์ ท่อกันกับศรีเชียงใหม่ อุณหภูมิคือกันทางท่าบ่อพร้อมอีกต่างหาก นอกจากนั้นพาพี่น้องไปเที่ยวภูเรือครับ ภูเรือจังหวัดเลย อุณหภูมิเพิ่นมาตรฐานอากาศดีปานหยัง 23 องศาเซลเซียส 23 องศาครับ โอกาสฝนตกยามมื้อเช้าเดี๋ยวนี้ทางภูเรือเพียง 10 เปอร์เซ็นต์ ภูเรือฝนหน่อยกว่าทางบ้านเฮาครับ ฝนบ่หลาย ช่วงบ่ายประมาณ บ้านเฮา 65 บ้านเฮา 65 ภูเรือบ่ายโมงเวลาเดียวกัน 35 เปอร์เซ็นต์ครับ 35 เปอร์เซ็นต์ หลังจากนั้นตกไปฮอดประมาณ 4 โมงแลง เหลืออยู่ประมาณ 10 เปอร์เซ็นต์ครับ ไปจนซอดแจ้ง นี่คือสรุปแล้วก็คือ ฝนทางภูเรือจังหวัดเลย หน่อยกว่าทางศรีเชียงใหม่เวียงจันทน์ครับ เปรียบเทียบ 23 องศา อากาศบ้านเพิ่นเย็นสบายปานหยัง นี่คือภูเรือจังหวัดเลยครับ จากภูเรือจังหวัดเลยพาพี่น้องไปเที่ยวญี่ปุ่น ไปหากินอาหารญี่ปุ่นกับไอ้เสียงหมอกจักหน่อย เพราะไอ้เสียงหมอกคนใจบุญทางกรุงเทพฯ ลาวมักกินอาหารญี่ปุ่นครับ ผู้ใหญ่วิชัยก็อยากกิน ผู้ใหญ่ตุ๊ก็อยากไป ท่านผู้ใหญ่ใสก็อยากไป นำทีมโดยมอเตอร์ไซค์คันใหญ่ซ้อนกันไป พี่น้อง มอเตอร์ไซค์คันใหญ่ซ้อนกันไปจากมอเตอร์ไซค์ท่านกำนันเผิกทางบ้านพัดพร้าว สี่ก้อนเสาเพิ่นอยากไปนำกัน ไปหากินอาหารญี่ปุ่นว่าซั่นว่า 22 องศาครับมื้อเนี้ย เช้ามื้อนี้ 8 โมงกว่า 22 องศา เย็นสบายๆ โอกาสฝนตก 40 เปอร์เซ็นต์ ตลอดเบิดมื้อจนซอดแจ้งครับ เพราะฉะนั้นไปเที่ยวญี่ปุ่นก็ใส่เสื้อกันฝนไปพร้อมก็แล้วกัน นี่คือสภาพดินฟ้าอากาศทางญี่ปุ่น อ้าว อบต. สกลโยกมือขึ้นก็ให้ผมไปนำหมู่แหน่ เห็นว่าก็ได้ ผมเป็น อบต. ก็ให้ไปนำผู้ใหญ่บ้านก็ได้ สิบ่ได้อยู่บ่ พะโยว่า ผู้ใหญ่ใสอย่าลืมรับ อบต. สกลไปนำแหน่เด้อ นี่คือสภาพดินฟ้าอากาศทางญี่ปุ่นเช้ามื้อนี้ครับ จากญี่ปุ่นไปเบิ่งทางยุโรปสวิตเซอร์แลนด์ครับ ไปเบิ่งทางยุโรปสวิตเซอร์แลนด์พี่น้อง เดี๋ยวนี้ตี 1 กว่า ไม่มีฝนครับ อุณหภูมิเย็นถืกใจ ผอ. เชษฐ์ กันนรงค์ ไปยัง เพราะว่าหมากปาล์มราคาดี 7 บาทกว่า 8 ฮอดบาท 8 บาท 7 บาทกว่าฮอด 8 บาท ขายแต่ละงวด ห้วย ยิ้มเปื่อยยิ้มเปื่อย เงินเข้ากระเป๋า เอิ้นว่าชำนาญครับ เงินบำนาญคูณ 2 ครับ เงินบำนาญคูณ 2 กับสวนปาล์ม ราคาดี 7 บาทจนฮอด 8 บาทกว่า ประมาณนั้น ถืกใจผู้ใหญ่ม่วน ถืกใจ ผอ. เชษฐ์ ถืกใจผู้ใหญ่วิชัยพร้อมอีกต่างหาก เงินเข้าหลายกระเป๋าครับ กระเป๋าปาล์ม กระเป๋ายางพารา กระเป๋าข้าว กระเป๋าเนื้อพลอย โธ่ สามสี่กระเป๋าผู้ใหญ่วิชัยก็ได้ 19 องศาทางสวิตเซอร์แลนด์ นี่คือตี 1 กว่าทางยุโรป บางมื้อก็ 20 กว่า ฮ้อนขึ้นมาท่อกับบ้านเฮา 0 เปอร์เซ็นต์ ไม่มีฝนจนซอดแจ้งจังปางครับ นี่คือทางสวิตทางยุโรป อ้าว ลืมบ่ได้พาไอ้เพ็งหนองแตงไปเที่ยวเมืองเชียงขวางจักหน่อย เชียงขวางเช้ามื้อนี้ว่าจั่งใดครับ อุณหภูมิแตกต่างกันกับเวียงจันทน์บ่ แน่นอนครับ เชียงขวางอุณหภูมิเย็นสบายๆ 20 องศาเซลเซียส 20 องศาครับ เย็นสบายไปยังอากาศทางเชียงขวาง โอกาสฝนตกเพียง 2 เปอร์เซ็นต์เท่านั้น ฝนหน่อยกว่าทางเวียงจันทน์ ฝนหน่อยกว่าทางศรีเชียงใหม่ แต่ว่ารอบบ่ายประมาณ 4 โมงยามมื้อแลงครับ โอกาสฝนตก 41 เปอร์เซ็นต์ 41 เปอร์เซ็นต์ ประมาณนี้ บ่ฮอด 60 คือจั่งทางเวียงจันทน์ คือจั่งทางศรีเชียงใหม่ หลังจากนั้นก็ค่อยลง ค่อยลง เหลืออยู่ 20 เปอร์เซ็นต์ 10 เปอร์เซ็นต์ จนซอดแจ้งจ่างป่าง นี่คือทางเชียงขวาง ทุ่งไหหิน หม่องนกแอ่นต้ง ไอ้เพ็งหนองแตงลาวฮู้จักดีปานหยังล่ะ เพราะเป็นวันคล้ายวันเกิดลาว วันเสาร์พอดี เอา ติดตามตอนต่อไป นี่คืออุณหภูมิโลกใบนี้ อุณหภูมิแตกต่างกัน บ่คือกันแต่ละจุดแต่ละหม่องครับ เอามาเว้าสู่กันฟังประจำเช้าวันที่ 4 เดือนกรกฎาคม พุทธศักราช 2569 ตรงกับวันเสาร์ แรม 5 ค่ำ เดือน 8 ปีมะเมียครับ อีกบ่กี่มื้อจะเข้าพรรษาแล้วพี่น้อง ปลายเดือนนี้จะเข้าพรรษาแล้ว เร็วขนาด เร็วคักเร็วแน่ ปลายเดือนนี้จะฮอดยามเข้าพรรษา ฤดูเข้าพรรษา อ้าว ติดตามตอนต่อไปจะได้ไปเอาบุญนำกันครับ แต่ละจุดแต่ละหม่องแต่ละวัดวารามต่างๆ แต่ละหมู่บ้านแต่ละตำบล ตำรับตำราพ่อแม่ครูบาอาจารย์มื้อนี้บอกว่าจั่งใดครับ บอกว่าจั่งใด วันที่ 5 วันที่ 4 นี่ครับ วันที่ 4 วันที่ 4 มื้อนี้ วันที่ 4 เดือนกรกฎาคม วันที่ 4 แล้ว โอ้ คักหลาย คุณหมอดอด เพิ่นถืออมฤตโชค ราชาโชค เพิ่นย้ายหม่องอยู่ครับ วันที่ 4 กรกฎาคม มื้อนี้วันอาทิตย์พอดี คุณหมอดอดจะดีย้ายหม่องย้ายบ่อน ถูกต้องเป๊ะ ถือฤกษ์ถือยาม ฤกษ์งามยามดีครับ เห็นบ่ คุณหมอดอด ผู้อำนวยการโรงพยาบาลศรีเชียงใหม่ เพิ่นย้ายคลินิก ย้ายจากหม่องเก่ามาอยู่หม่องใหม่ อยู่ตรงข้ามบิ๊กซีครับ ยามมื้อแลงไปใช้บริการเพิ่น อมฤตโชค ราชาโชค มื้อนี้วันอาทิตย์พอดี วันที่ 4 กรกฎาคม วันเสาร์ ทำการมงคลทุกอย่างทุกแนวดีเลิศประเสริฐศรีทวีคูณ คูณ 2 เห็นบ่ครับ นี่คือคุณหมอดอดเพิ่นถือฤกษ์งามยามดี เพิ่นย้ายมื้อนี้ ย้ายมื้อนี้ครับ ทำการมงคลทุกอย่างดีเลิศประเสริฐศรี มื้ออื่นวันที่ 5 5 6 7 8 4 มื้อต่อกัน ห้ามทำการมงคล คุณหมอดอดก็เลยถือเอาฤกษ์วันเสาร์ที่ 4 ย้ายที่อยู่ใหม่ ย้ายคลินิกหม่องเก่าไปอยู่หม่องใหม่ เห็นบ่ครับ เพราะฉะนั้นพี่น้องบ้านเฮาเจ้าใครอยากจัดงานดองงานแต่ง ขึ้นเฮือนใหม่ ขึ้นบ้านใหม่ เปิดธุรกิจร้านค้าร้านขายหม่องใหม่ เอามื้อนี้ดีคักดีแน่ อธิบดีอมฤตโชค ราชาโชค ร่ำรวยโชคหมานตลอดไป อายุมั่นขวัญยืนพร้อมอีกต่างหาก นี่คือดวงวาสนา ตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดีบอกไว้ว่าจั่งซั่น เอามาเว้าสู่ฟัง ไม่เชื่ออย่าลบหลู่ ตำราครูบาอาจารย์เพิ่นเขียนไว้ ลูกคือหลาบอกต่อครับ ก็ลองพิจารณาเบิ่ง หรือว่าเจ้าเลือกสะดวกก็แล้วแต่ ตามอัธยาศัย ไม่ผิดกฎหมายแพ่ง ไม่ผิดกฎหมายอาญาครับ ว่าจั่งซั่น แต่ว่าหลานชายนี่ลืมตาเบิ่งโลกมื้อคืนนี้ ลืมตาเบิ่งโลกตั้งแต่ 6 ทุ่ม 1 นาที หลานชายหลานสาว ผู้ใดได้หลานชายยกมือขึ้น ผู้ใดได้หลานสาวยกมือไหว้ครับ คลอดมาเมื่อคืน คลอดอยู่โรงพยาบาล คลอดอยู่บ่ได้ตามแต่ครับ กำลังถ่ายรูปลงเฟซลงไลน์ อ้างหมู่ ข้อยได้หลานคือเจ้าเลยเด้อ พ่อเอาเอ้ย มันว่า ข้อยได้หลานคือเจ้าเลยเด้อ ด็อกเตอร์สุนทรเอ้ย ก็สิประมาณนั้น เอาละครับ ขอแสดงความดีใจคนได้หลานชายหลานสาว คลอดมาเมื่อคืนครับ ว่าจั่งใดไปฟังพร้อมกัน อาจารย์พินโยเอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจั่งซี้เด้อแม่ตู้เด้อ ด้วยความปรารถนาดีกับกาโนปอก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก 3 ก๊กดาบ 500 แบบแคปซูลกินง่าย ยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจ ศูนย์ใหญ่ทั้งเวียงจันทน์ อยู่ห้านขายยาใสสะอาด ตลาดแลงหนองด้วงครับ หลานชายเกิดมามื้อนี้ครับ ดวงวาสนาเป็นจั่งใด เกิดวันเสาร์ เกิดวันเสาร์ตั้งแต่ 6 ทุ่ม 1 นาทีเป็นต้นมาครับ ใหญ่ขึ้นมาจะเป็นคนคาดการณ์ได้แม่นยำครับ มีจิตใจเข้มแข็งกล้าหาญ มีมานะบากบั่น เว้าจากินใจคน ความจำดีปานหยัง 1 บวก 1 เป็น 2 2 บวก 2 เป็น 4 โลด ความจำดีปานหยัง จำความเก่าความหลังได้ดี จำได้ตั้งแต่สมัยนั้นสมัยนี้ เพิ่นว่าจำได้ดีปานหยังละ ความจำดีครับ เฉลียวฉลาดรอบคอบ มีความรู้ มักต่อสู้ หลานชายผู้นี้ใหญ่ขึ้นมา มักจากถิ่นที่อยู่ มักจากถิ่นที่อยู่ครับ ไปไปมามา บ่อยู่บ่เป็นหลักเป็นแหล่ง ใหญ่ขึ้นมาจะบริบูรณ์ด้วยทรัพย์สิน ฐานะการเงินดี เงินเต็มกระเป๋า มั่งมีสีสุข แต่ว่าบ่ได้อยู่เฮือนเจ้าของดอกครับ ไปไปมามา มาอยู่บ้าน มาอยู่เวียงจันทน์ 3 เดือน ไปอยู่เชียงขวาง 1 เดือน ไปอยู่หลวงพระบาง 1 เดือน ประมาณนี้ ไปไปมามาครับ บ้านบ่ค่อยได้อยู่ ให้ผู้ใดอยู่แทน บ่ได้ให้คนใช้อยู่แทน เพิ่นว่า เจ้าของสร้างเฮือนไว้ราคาหลายสิบล้านบ่ได้อยู่ครับ ให้คนใช้ ให้แม่บ้านอยู่แทน ประมาณนั้น นี่คือดวงวาสนาบักคำน้อยหลานชายครับ ฐานะการเงินดียิ่งนักแล สำหรับพี่น้องบ้านเฮาเจ้าข่อยได้หลานสาว ผู้ใดได้หลานสาวยกมือขึ้นครับ โอ้ แล่นนำก้นยำๆ เนาะ คุณตาจ๋า คุณยายจ๋า ละใหญ่ขึ้นมา พี่น้องเอ้ย สะออนนำ หลานสาวดวงวาสนาใหญ่ขึ้นมาจะเป็นคนมีคุณธรรมครับ สงบเสงี่ยม มีจิตใจหนักแน่น มักชีวิตสันโดษ เคร่งครัดในระเบียบวินัยครับ ระเบียบวินัยเป็นเลิศ บ่ต้องห่วง เก็บข้าวเก็บของนี่ โธ่ คักหลาย ระเบียบวินัยคัก นี่คือหลานสาว ใหญ่ขึ้นมาจิตใจเข้มแข็ง มักเรียนหนังสือ จะมีคนอุปถัมภ์ จะมีเหตุมีผล มักอยู่เบื้องหลังเก็บเนื้อเก็บตัวยิ่งนักแล นั่นคือดวงวาสนาของหลานสาว หลานชายครับ ที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแข็งๆ กะโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข่อยที่เกิดวันเสาร์ครับ ไอ้เพ็งหนองแตงวันคล้ายวันเกิดวันเสาร์มื้อนี้บ่ คันแม่นอยู่ทางศรีเชียงใหม่ ย่านไปเอาเนื้อสดๆ อยู่อูดเนื้อสดมา ฉลองวันคล้ายวันเกิดอยู่มื้อเนี่ย ไอ้เพ็งหนองแตงเฮา เพราะว่าเป็นวันคล้ายวันเกิดวันเสาร์เรา เอาละครับ ดวงวาสนาคนเกิดวันเสาร์ ว่าจะได้ครับอาจารย์พินโย อาจารย์พินโยได้ทำนายทายทักบอกไว้ว่าจังซี่ ไอ้เพ็งหนองแตง อย่าฟ้าวคุย ผู้ใดเกิดวันเสาร์ยกมือขึ้น อ้าว เฒ่าเฮืองเฒ่าหมอนอย่าฟ้าวยก เงียบๆ ตั้งใจฟังคนเกิดวันเสาร์ดวงวาสนา คนเกิดวันเสาร์มื้อนี้ ไอ้เพ็งหนองแตงเราเกิดวันเสาร์ครับ Happy birthday to you ให้สำหรับคนเกิดวันเสาร์มื้อนี้ ดวงวาสนาอาจารย์พินโยได้บอกไว้ว่าจังซี่ ไอ้เพ็งหนองแตงอย่าฟ้าวคุย เงียบๆ ยกกาแฟดอกเตอร์เจไปพร้อม อ๋อ เรากำลังสิไปสั่งน้ำปลาแดก น้ำปลาร้าแซ่บนัว ครัวอีพุง ส่งไปทางเชียงขวางหลวงพระบางตอน ส่งไปทางอันเชียงขวางครับ เพราะว่าพี่น้องบ่พอกินว่าซั่นว่า แซ่บหลายเพิ่นว่า ไอ้เพ็งหนองแตงเลยจะไปเอาน้ำปลาแดกไปอีกจักสามสี่แก๊สประมาณนั้น เอาละครับ คนเกิดวันเสาร์มื้อนี้ ไอ้เพ็งหนองแตงจะได้รับมอบหมาย ให้เจรจาประสานงาน เอาน้ำปลาแดกส่งไปทางเชียงขวางสี่แก๊สเด้อ มื้อเนี่ย มีโอกาสได้ใช้ความรู้ความสามารถได้อย่างเต็มพิกัด ขับรถได้เต็มที่ ข่าวลือด้านความรัก เริ่มเบาบาง เริ่มเบาบาง เริ่มลงแล้ว บ่มีหยังแล้ว ด้านความรัก นี่คือคนเกิดวันเสาร์ครับ ด้านความรัก ข่าวลือจังซั่นจังซี่ บ่มีแล้ว เริ่มเบาบาง หายไปกับสายฝนแล้ว มีความพึงพอใจในผลงานของเจ้าของ นั่นแหละครับ รถจอดอยู่หั่น อนามัยรถตู้พร้อม ผลงานของไอ้เพ็งหนองแตง ตั้งแต่ก่อนบ่มีฮอดรถ บ่มีฮอดจักรยาน บ่มีฮอดรถถีบ บัดนี้มีฮอดรถตู้ แสดงว่าพอใจในผลงานของเจ้าของ มีเฮือนมีบ้าน ย้อนผลงานเจ้าของสร้างมากับมือครับ การเอาใจใส่ในการงานในเวียก บ่ควรลงทุนในห้วงเวลาที่มีการปั่นป่วนทางธุรกิจ อย่าฟ้าว ผู้ใดมาชวนซื้อรถตู้อีกเพิ่มอีกจักคัน อย่าฟ้าวซื้อ ไอ้เพ็งหนองแตง ซึ่งธุรกิจไม่แน่นอน ควรปรับปรุงการงานอันเก่า ดูแลรถคันเก่าให้ดีขึ้น จะดีกว่าเอาเงินไปซื้อคันใหม่ จะมีงานใหม่ๆ เข้ามาให้เฮ็ดอีกคือเก่า เดินทางไปทางเชียงขวางคือเก่า ระมัดระวังคนปากหวานเด้อ ไอ้เพ็งหนองแตงเอ้ย ระมัดระวังคนปากหวาน ปากหวานทวีคูณ คูณสอง ปานน้ำอ้อย น้ำตาลก็บ่ปาน ให้ระวังครับ คนปากหวานมาขอยืมเงินอย่าให้เด้อ ไอ้เพ็งหนองแตง คนปากหวานยืมไปได้ ปานขอได้ บ่คืนจักเทื่อ ประมาณนั้น เอามาเว้าสู่ฟัง นี่คือดวงวาสนาพี่น้องที่เกิดวันเสาร์ ผู้ใดเกิดวันเสาร์ อาจารย์พินโยบอกไว้ ลูกเคยละเอามาบอกต่อ ก็ลองพิจารณาเบิ่ง เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความปรารถนาดีกับคลินิกนายแพทย์จามิกร คุณหมอดอดจะดี มื้อนี้วันเสาร์ คุณหมอดอดภาคเช้า 8 โมงครึ่งฮอดเที่ยง เปิดคลินิกอยู่หม่องเก่าอยู่ครับ ภาคเช้าคุณหมอดอดจะดี คลินิกนายแพทย์จามิกร เปิดคลินิกอยู่หม่องเก่า อยู่หม่องเก่าหม่องเดิม 8 โมงครึ่งฮอดเที่ยง แต่ว่ายามมื้อแลงอยู่หม่องใหม่ อยู่ตรงข้ามกับบิ๊กซีศรีเชียงใหม่ครับ ฝั่งตรงข้ามตึกสองชั้นใหญ่อลังการ แจ้งให้ทราบ เว้าสู่กันฟัง นี่คือคลินิกนายแพทย์จามิกร ยามมื้อเช้าเปิดอยู่หม่องเก่า ยามมื้อแลงเปิดอยู่หม่องใหม่ ตรงข้ามบิ๊กซี พี่น้องได้ยินแล้วก็บอกต่อๆ กันไป ไปใช้บริการก็ได้ หรือว่าจะสอบถามปรึกษาคุณหมอดอดได้ จองคิวได้ ภาคเช้าภาคแลง 083 676 9581 083 676 9581 อยากแนะนำน้ำปลาแดกต้องแซ่บนัว ครัวอิ่มพุงทางเวียงจันทน์ โทรเบอร์นี้โลด 55202820 วันนี้ในอดีตย้อนไป พาพี่น้องย้อนไปครับ เว้าเรื่องหนังสือพิมพ์จักหน่อย เว้าเรื่องหนังสือพิมพ์ไทเฮาเจ้าข่อยยังบ่เกิดจักคนครับ มีตั้งแต่ผู้ใหญ่ม่วนบ้านฝางเกิดผู้เดียว ไอ้เพ็งหนองแตงก็ยังบ่เกิด เมื่อปีพุทธศักราช 2387 ครับ 2387 ณ ปัจจุบันนี้เฮาฮู้จักหนังสือพิมพ์ฉบับนั้นฉบับนี้ หนังสือพิมพ์ไทยรัฐ หนังสือพิมพ์เดลินิวส์ หนังสือพิมพ์ข่าวสด หนังสือพิมพ์บางกอกโพสต์ หนังสือพิมพ์ยี่ห้อนั้นยี่ห้อนี้ โอ้ หลายคัก ณ วันนี้ปัจจุบัน แต่ว่าสมัยก่อน พี่น้องฮู้จักบ่ หนังสือพิมพ์ฉบับแรกของประเทศไทย เริ่มวางขายในตลาด วางขายมื้อแรกในตลาดครับ วันที่ 4 กรกฎาคม ปี 2387 หนังสือพิมพ์ฉบับแรกของประเทศไทยวางขายให้พี่น้องได้ซื้อไปอ่าน ได้ซื้อไปอ่าน แม่นหยังนี่ หนังสือพิมพ์ โอ้ย โอ้ หนังสือพิมพ์ตัวนี้ว่าซั่น โอ้ ทันสมัยคัก สมัยนั้น ชื่อว่านักเรียนนักศึกษาจำไว้ครับ เรียนฝ่ายสื่อสารมวลชน เรียนเอกนิเทศศาสตร์ จำไว้ หรือว่าเรียนประวัติศาสตร์ชาติไทยก็จำไว้จักหน่อยบ่เสียหลาย เป็นความรู้รอบโตรอบโตครับ หนังสือพิมพ์ฉบับแรกของประเทศไทยเริ่มวางแผงในตลาดให้คนซื้อไปอ่าน ชื่อว่าหนังสือพิมพ์บางกอกรีคอร์เดอร์ครับ บางกอก ชื่อหนังสือพิมพ์ชื่อว่าบางกอกรีคอร์เดอร์ บางกอกก็คือกรุงเทพ บางกอกรีคอร์เดอร์ นี่คือหนังสือพิมพ์ฉบับแรกของประเทศไทย เมืองไทย บ้านเฮาครับ ออกวางจำหน่ายขายกัน 4 กรกฎาคม 2387 หลังจากนั้นต้นมาจนฮอดมื้อนี้ จักหนังสือพิมพ์ยี่ห้อหยังแหน่ หลายคักหลายแหน่ นี่คือฉบับแรก เอามาเว้าสู่กันฟังเป็นความรู้รอบโตรอบโต 2387 วันที่ 4 กรกฎาคม วางแผงขายฉบับแรกของประเทศไทยครับ เอามาเว้าสู่กันฟังวันนั้นในอดีต แต่ว่ามื้อนี้ปัจจุบัน น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี พี่น้องขับรถขับลาเดินทางไปหั้นมานี่ครับ เห็นหลวงพี่หลวงพ่อกำลังบิณฑบาต เห็นพระสงฆ์กำลังย่างอยู่ข้างถนน พี่น้องระมัดระวังจักหน่อยนี่เด้อ ย้านเกิดอุบัติเหตุ ด้วยความเป็นห่วง บ่อยากเห็น บ่อยากพ้อ บ่อยากได้ยิน คือจั่งเป็นข่าวใหญ่ครับ คือจั่งเป็นข่าวใหญ่ พี่น้องฮู้จักดีปานหยังล่ะ เอามาเว้าสู่กันฟัง แต่ว่าปานนั้นก็ยังมีคนสะหล่อสะแหล่มาเว้า ถืกวิพากษ์วิจารณ์อย่างหนักครับ วิพากษ์วิจารณ์อย่างหนัก จักมันคิดจั่งใดครับ จักมันกินยาหยัง กินยาผิดซองบ่ หรือจั่งใดบ่ฮู้จัก รถมีไว้ให้รถแล่นว่าซั่นว่า บ่มีให้พระ บ่แม่นหม่องให้พระไปย่างว่าซั่น ปาดโธ่ แสดงว่ากินยาผิดซองแล้ว ถืกวิพากษ์วิจารณ์อย่างหนักครับ บ้านเฮาเจ้าข่อยบอกนี่เด้อลูกหลาน ถนนมีไว้ให้รถแล่น บ่แม่นให้พระไปย่างเรียงแถวเดิน เอ้า สิหลวงพ่อเพิ่นไปย่างทางใดเนาะ ย่างบิณฑบาต นี่ก็อยู่ข้างถนนครับ ด้วยความเคารพ ย่างไปเวียกไปการไปงาน ย่างไปกิจนิมนต์ต่างๆ ย่างเดินธุดงค์ ย่างนำถนนครับ เพราะฉะนั้น ผู้หญิงผู้นี้อาจจะกินยาผิดซองก็ได้ ถืกวิพากษ์วิจารณ์ไประดับประเทศ จั่งซี้ก็มีคือกันพี่น้องเอ้ย บ่อยากเห็นบ่อยากพ้อ ห้ามเอาเป็นตัวอย่างครับ เอามาเว้าสู่กันฟัง ถ้าพี่น้องมีข่าวด่วนก็แจ้งมาได้ 0816016232 ลูกหลานแจ้งเราว่าภาคเช้าคุณหมอดอด เปิดคลินิกอยู่หม่องเก่า ยามมื้อแลงเปิดหม่องใหม่มื้อนี้ ฝั่งตรงข้ามบิ๊กซี ศรีเชียงใหม่ ได้ยินแล้วก็บอกต่อๆ กันไป ขอบบุญขอบคุณทุกหมู่บ้านทุกหอกระจายข่าว ที่กำลังเปิดดังๆ ให้พี่น้องฟังรายการ เอิ้นให้ลุกปลุกให้ตื่น ทั้งหนองมึงน้อยจิตอาสา หนองมึงน้อยจิตอาสาครับ นี่เปิดดังฟังชัดเจน ทั้งหนองบึงน้อยเฮาทีมงานเข้มแข็ง หน้าแดงองค์ตรงตำรวจบ้าน จิตอาสาอยู่หม่องใดครับ มีการเจ็บไข้ได้ป่วยอยู่ไส เราไปเบิดละ เจ็บเป็นไอ้ดุล ไปเบิด ไปบริการ อำนวยความสะดวกการจราจรครับ ขอบบุญขอบคุณอีกเทื่อหนึ่ง นอกจากนั้นครับ ทางท่านกำนันผึกบ้านวัดพร้าว ตู้เถิง อปพร ดีเด่น เปิดดังฟังชัดเจนครับ ผู้ใหญ่ตุบ้านโนนสง่า ผู้ใหญ่วิชัยบ้านโคกหนองแวง ผู้ใหญ่สายป่าสักใต้หมู่ 4 ฝนตกฟ้าฮ้อง ผมเปิดอย่างเดียวผมว่า นอกจากไฟดับเพิ่นว่า ทางผู้ใหญ่สุชาดา มูลติศรี ผู้ใหญ่ป่าสักใต้หมู่ 9 อบต. สกล คนโคกธรรม นี่เปิดดังรัดใส่กัน ขอบบุญขอบคุณหลายๆ ครับ ดังกระหึ่มเต็มทุ่งไฮ่ทุ่งนายามมื้อเช้า กับรายการเอิ้นให้ลุกปลุกให้ตื่นทางบ้านดอนกอ โนนสวรรค์ บ้านนาโพธิ์ บ้านเสียว ท่านกำนันสกาย หนองป่าปาก แต่ว่าเป็นผู้ใหญ่บ้านบ้านเสียวพร้อม ผู้ใหญ่ดุลบ้านไร่ ดอนไพร โพธิ์ทาก โพนทอง บ้านศูนย์กลาง มื้อนี้วันเสาร์ บ่ได้ไปเฮ็ดเวียกเฮ็ดการเฮ็ดงาน พี่น้องข้าราชการครับ เอาอย่าลืมไปทำบุญตักบาตร ไปวัด ไปวัดวาอารามต่างๆ ประจำหมู่บ้านครับ ผ่านมาทางบ้านโคกบุญสนอง ลูกหลานขออนุญาตเข้าไปกราบงามๆ สามเทื่อ ท่านพระอาจารย์บุเรียน พระครูประภัสสรธรรมโสภิตครับ ผู้ดูแลพัฒนาสร้างสรรค์ดอนป่าเปื่อยมาตลอด นี่ท่านพระอาจารย์บุเรียนครับ อายุมั่นขวัญยืนเด้อพี่น้องบ้านโคกบุญสนองครับ เป็นหมู่บ้านที่เป็นคนมีบุญ อยู่ใกล้วัดพ่อแม่ครูบาอาจารย์ครับ วัดป่าภูกระแต ถือว่าเป็นคนมีบุญหลายละ บ้านโคกบวกบุญสนองอีกต่างหาก ย้อนอยู่ใกล้วัดพ่อแม่ครูบาอาจารย์ วัดป่าภูกระแต วัดท่านพระอาจารย์บุเรียนสายธรรมยุตครับ นอกจากนั้นไปทางพู้น บ้านดอนขนุนครับ ดอนขนุน นี่ก็หมู่บ้านคนมีบุญครับ อยู่ใกล้กับวัดถ้ำฮ้าน วัดท่านพระอาจารย์พวง อนุโมทนาสาธุ พี่น้องทางบ้านดอนขนุนแถวนั้นแม่นเบิด บ้านลุมพินีอยู่ใกล้แถวนั้นครับ ไปทำบุญ ไปตักบาตร ไปวัดฟังธรรมจำศีลภาวนาประมาณนั้น อนุโมทนาสาธุ เพราะว่าอีกบ่กี่มื้อจะเข้าพรรษา ไปทางผาตั้งดงตองห้วยแสงงัวนี่ โอ้ วัดหลาย โดยเฉพาะวัดใหญ่เขาวัดผาตากเสื้อ พี่น้องฮู้จักดีปานหยังละ คำว่าวัดผาตากเสื้อ วัดท่านพระอาจารย์เด็ด นี่ไปทางนั้นครับ ฟังรายการเอิ้นให้ลุกปลุกตื่นตามหมู่บ้านต่างๆ ครับ นอกจากนั้น ทางน้ำสง นายุง นางัว อำเภอบ้านผือ พี่น้องทางบ้านค้อ วัดป่าบ้านค้อจั่งซี้ พี่น้องฮู้จักดีทางบ้านค้อ นอกจากนั้นทางตำบลบ้านเดื่อ อำเภอทบ หลายหมู่บ้านหลายตำบล เปิดออกหอกระจายข่าวครับ ทางอำเภอเมืองหนองคาย ตำบลวัดธาตุ ตำบลหาดคำ ขอบุญขอบคุณหลายเด้อพี่น้องทางตำบลหาดคำ ส่งข่าวตลอด ทางหินงมพร้อม หมวดจร ฟังรายการเอิ้นให้ลุกปลุกตื่น อายุมั่นขวัญยืนครับ หมวดจร ทำบุญตักบาตรยามมื้อเช้า ก่อนจะไปเฮ็ดเวียกราชการงานเมือง หมวดจราจรครับ หัวหน้าจราจรกองเมืองหนองคาย นี่คืออีกสถานการณ์หนึ่งครับ พี่น้องทางเวียงจันทน์ ทุกตรอกซอกฮอม ทุกร้านค้าร้านขาย ทุกหม่องทุกบ่อน คิวรถบัสรถเมล์ สามล้อ สายใต้สายเหนือ ทุกเขตทุกคิวครับ ขอบุญขอบคุณอีกเทื่อหนึ่ง นอกจากนั้น ฟังทางออนไลน์ ทางเฟซ ไลฟ์สดเฟซบุ๊ก ขอบุญขอบคุณทุกเสียงทุกสาย ลืมบ่ได้ เวชภัณฑ์ยากาโน ปอกสอบจี้จำกัด ยาสีฟันหมอจุฬา กาแฟ ดอกเตอร์เจ คลินิกนายแพทย์จามิกร คุณหมอดอนใจดี ฮ้านขายคำแม่กองแพงคำผิว น้ำปลาแดกแซ่บนัว ครัวอิ่มพุงครับ ขออนุญาตเดินทางต่อครับ ไปสำรวจเห็นภาพข่าว เห็นข่าวแล้วก็โอ้ยเมื่อยพี่น้องเอ้ย หัวเข่า เอิ้นว่าเป็นรอยครับ กินข้าวก็บ่แซ่บพุ้นละ เห็นแล้วก็โธ่ โธ่ โธ่ มาโพดมาเหลือแท้เนาะ จักหยังเป็นหยังครับ แต่ละมื้อ แต่ละมื้อ นี่ล่ะครับ ข่าวใหญ่ หลานน้อย 11 ปีครับ 11 ปี 11 ขวบ เป็นโรคออทิสติก 11 ปีครับ คดีขับรถตำพระ มรณภาพ 10 ศพ บาดเจ็บนอกนั้นครับ ส่อรอดคดีอาญา เพราะว่าอายุน้อย กฎหมายอาญาครับ เด็กอายุต่ำกว่า 14 ปี นี่ เด็กอายุต่ำกว่า 14 ปี กฎหมายอาญา ทำแล้วไม่มีความผิดครับ ไม่มีความผิด เด็กอายุต่ำกว่า 14 ปี นี่ เฮ็ดหยังลงไปถือว่าไม่มีความผิด ข่าวก็เลยส่อรอด ส่อรอดคดีอาญาครับ เป็นข่าวเอามาเว้าสู่กันฟัง แต่ว่าพ่อแม่นี่ โอ้ย ต้องดูแลครับ พ่อแม่นี่ว่าปวดหัวละ เอา นอกจากนั้นข่าวใหญ่ช่วงนี้เกี่ยวกับการสอบท้องถิ่นครับ มศว มศว โต้โกง ทุจริตสอบท้องถิ่น ข่าวใหญ่เทอเลอร์ ถ้าท้องถิ่นพิสูจน์ ถ้าท้องถิ่นพิสูจน์ ทุจริตสอบท้องถิ่น มศว โต้โกง ตรวจแฟลช ตรวจแฟลชได้ ฮู้ทันทีครับ ระบุมีคนนอกแทรกแซงครับ มหาดไทยโยงสี่อธิบดี เอี่ยว เอี่ยวครับ เอี่ยวทัวร์ เกี่ยวกับงานนี้ครับ ว่าจั่งซั่น เอาติดตามตอนต่อไปครับ นอกจากนั้น อีกกรอบนี้เกี่ยวกับขนผงขาวไปทางออสเตรเลียครับ เค้นคนขับรถเก๋ง เค้นคนขับเก๋งครับ ขยายปมผงขาวมีนา แอมีนาครับ เป็นข่าวขึ้นหน้าหนึ่งของไทยรัฐเทรลเลอร์ นอกจากนั้นกรอบนี้บอกว่าจั่งใด ตำรวจ อ๋อ เกี่ยวกับอุบัติเหตุเพศภัยนั่นแหละครับ เกี่ยวกับหลานน้อย 11 ปี นอกจากนั้นตาไก่ อ้อ ฟุตบอลโลก อันนี้ฟุตบอลโลก ตาไก่ฝรั่งเศสบู๊ปารากวัย หักด่านรอบ 16 ทีมครับ ระหว่างทีมฝรั่งเศสกับปารากวัย ไผจะอยู่ ไผจะไป ผู้ใดจะได้เข้ารอบ 8 ทีมสุดท้าย ติดตามตอนต่อไปครับ นี่คือข่าวๆ ต่างๆ เอามาเว้าสู่ฟังสำหรับทีมจากเอเชียบ้านเฮา ทีมจากทวีปเอเชียตกรอบเบิดแล้วครับ ไปบ่รอด ตกรอบเบิดเรียบร้อย ออสเตรเลียก็ตกรอบแล้ว เมื่อคืนนี้ แพ้ครับ แพ้ ออสเตรเลียก็ตกรอบ อียิปต์เข้า โอ้ โถ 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 โพดเหลือครับ ทีมชาติจากเอเชียครับ ตกรอบฟุตบอลโลกเบิดทุกทีม สุดท้ายหมู่ก็คือออสเตรเลียครับ จากทางเกี่ยวกับฟุตบอลโลก เกี่ยวกับฟุตบอลโลก เกี่ยวกับการบ้านการเมือง เอา นี่คือหน้าหนึ่งของไทยรัฐ ไปทางด่วนไทยรัฐทุกทิศทั่วไทยของไทยรัฐว่าจั่งใดครับ ทุกทิศทั่วไทยว่าจั่งซี้ เกี่ยวกับคดีหลานน้อย 11 ปี ขับรถตำพระ เปิดใจพี่วัดพยาบาลฮีโร่ครับ นี่บอกว่าเปิดใจพี่วัดพยาบาลฮีโร่ เว้านาทีโดดซอยพระธุดงค์ เมินคนร้องทัก นั่นพระ จั่งซั่นจั่งซี้ อย่าฟ้าวไปซอย นี่เห็นบ่ครับ บางคนเป็นจั่งซั่นบ่กล้าเข้าไปซอย เพราะว่าเป็นพระธุดงค์ ลาวนี่บ่สน เพราะว่าเป็นพยาบาลครับ ก็เลยได้เป็นพยาบาลฮีโร่ ดังไปชั่วข้ามคืนครับ เป็นข่าวเอามาเว้าสู่กันฟัง นอกจากนั้นสกัดมะเร็งส่งด่วน สกัดมะเร็งส่งด่วน จัน อ๋อ สกัดมะเร็งส่งด่วนครับ จับบุหรี่เถื่อน บิ๊กล็อต 1 ล้านมวน ปาดโธ่ ล็อตใหญ่ครับ ล็อตใหญ่ บุหรี่เถื่อนล็อต 1 ล้านมวน เตรียมกระจายเข้าอีสานใต้ ยาสูบเถื่อน ยาสูบเถื่อนครับ มะเร็งส่งด่วน นี่คือเกี่ยวกับโรคมะเร็งย้อนสูบยา กรมอุตุประกาศฉบับ 3 พายุไม้สัก ชื่อว่าพายุไม้สัก เฮ็ดประเทศไทยฝนตกเพิ่มขึ้น เช็คจังหวัดคาดได้รับผลกระทบ ชื่อว่าพายุไม้สักเด้อพี่น้องเอ้ย สระไอ ไม้มะไล มอม้า สอเสือ ไม้หันอากาศ กอไก่ พายุไม้สัก ว่าซั่นว่า เฮ็ดให้บ้านเฮาฝนตก นี่คือเกี่ยวกับฟ้าฝนครับ เอามาเว้าสู่กันฟัง ถืกใจพี่น้องเกษตรกรปานหยัง นอกจากนั้นอีกกรอบนี้บอกว่าจั่งใดครับ ตรวจพูลวิลล่าทางพัทยา เข้าข่ายนอมินีทุนจีน จ๊ะเอ๋วัยรุ่นเปิดบ้านปาร์ตี้ แก๊สหัวเราะ โอ้ มีหลายอย่างหลายแนวพี่น้อง จักหยังเป็นหยังเนาะ แก๊สกับหัวเราะบาดนี้ หัวเต๋อหัวเตินครับ นอกจากนั้นยังอีกหลายกรอบหลายข่าว อีกหลายกรอบหลายข่าวครับ อาจารย์เชนนำ อว สจล ครับ ส่งมอบตู้โดยสารต้นแบบรถไฟไทยทำไทยใช้ไทยเจริญครับ รถไฟตู้รถไฟประเทศไทย สร้างรถ สร้างไทย ลูกหลานบ้านเฮาเป็นคนเฮ็ดประดิษฐ์ขึ้น รถไฟไทยทำไทยใช้ไทยเจริญ ชมนวัตกรรมใช้งานได้จริงครับ นี่คือข่าวเกี่ยวกับประเทศไทย วิศวกรไทย ลูกหลานคนไทย เฮ็ดตู้รถไฟไทย ไทยทำไทยใช้ไทยเจริญ นวัตกรรมใช้งานได้จริง เอาติดตามตอนต่อไปครับ ติดตามตอนต่อไป นี่คือความเจริญเกี่ยวกับเทคโนโลยีของประเทศไทยครับ สาธุให้มีจั่งซี้ตลอดไปครับ ให้มีจั่งซี้ตลอดไป เศรษฐกิจประเทศไทยจะได้ดี จะได้ดีครับ ถ้าต่างประเทศสั่งแฮงสิคักบาดเนี่ย คือจั่งไทยเฮาเจ้าข่อยสั่งรถไฟ สั่งเครื่องบินจากต่างประเทศ มาใช้ในประเทศนั่นแหละครับ ถ้าขายออกได้นี่โถ เงินไหลเข้า ร่ำรวยเป็นเศรษฐีละ สาธุให้เป็นจั่งซั้น อย่าทุกข์อย่ายากหลายเนาะพี่น้องเนาะ เอามาเว้าสู่กันฟังครับ จากประเทศไทย ไทยทำไทยใช้ไทยเจริญครับ จากไทยรัฐ อ๋อ ลืมบ่ได้ พาพี่น้องไปยามถ้ำจักหน่อย ต่างประเทศว่าจั่งใดครับ ต่างประเทศเช้ามื้อนี้ว่าจั่งใด มีหยังแหน่ ต่างประเทศมาแล้วครับ ยอดเหยื่อแผ่นดินไหวเวเนซุเอลาครับ พุ่งไป 2,645 ศพสูญหาย แตะ 50,000 ยังหาบ่เห็น หาบ่พ้ออีก 50,000 คนครับ จักไปไส แต่ว่าตายแท้ๆ แตะ 2,645 ศพสูญหาย แตะ 50,000 ครอบครัววอนเร่งกู้ร่างผู้เสียชีวิตประมาณนั้น บ้านพังบ้านเพ ตึกถล่มครับ นอกจากนั้นผู้นำโลกทยอยร่วมพิธีศพคาเมเนอี มื้อแรก ซาอุส่งผู้แทนร่วมไว้อาลัยครับ คาดผู้ร่วมพิธีกว่า 20 ล้านคน เป็นข่าว ไต้หวันร่วมปูทางอย่างครบวงจรครับ ไต้หวันร่วมปูทางอย่างครบวงจร นั่นคือทางประเทศไต้หวันเป็นข่าว มาแล้วทรัมป์ ทรัมป์มาแล้วพี่น้อง ทรัมป์มาแล้ว กลุ่มผู้ค้าเพชร กลุ่มผู้ค้าเพชรเบลเยียม มอบแหวนทอง 18 กะรัต ประดับเพชร 321 เม็ด ให้ทรัมป์ หลังได้รับยกเว้นภาษีนำเข้า โอ้โห ทางเบลเยียมครับ ประเทศเบลเยียม กลุ่มผู้ค้าเพชรเบลเยียม มอบแหวนทอง 18 กะรัต เป็นเงินจักบาทเนาะนี่เนาะ คิดเงินไทยอะ 18 กะรัต ประดับเพชร 321 เม็ด ให้ของขวัญทรัมป์ ให้ทรัมป์ หลังได้รับการยกเว้นภาษีนำเข้าจากประเทศเบลเยียมครับ เป็นจังซั่นนี่พี่น้องเอ้ย เป็นจังซั่น อ้าว เป็นข่าว ทรัมป์มาได้รับมอบแหวนเพชร นอกจากนั้นยังอีกหลายกรอบหลายข่าวครับ อีกหลายกรอบหลายข่าว โปแลนด์ เยอรมนีครับ ยึดกัญชาเกือบ 1,200 กิโลครับ 1 ตันกับอีก 200 โล ประเทศโปแลนด์ เจ้าหน้าที่โปแลนด์ เยอรมันครับ ยึดกัญชาเกือบ 1 ตัน ก็คือ 1,000 กิโล 1,200 กิโลก็แล้วกัน ซุกตู้คอนเทนเนอร์ อิด ส่งตรงจากประเทศไทยครับ โอ้โห พี่น้องเอ้ย แฮงมีข่าวทางออสเตรเลียอยู่แล้ว ซุกตู้คอนเทนเนอร์ แก่อิดบ่นี่ ส่งตรงจากประเทศไทยครับ กัญชา 1,200 กิโล 1 ตันกับอีก 200 1.2 ตันครับ คักบ่พี่น้อง งามหน้าคักบ่บาดนี้ อ้าว เป็นข่าว เอามาเว้าสู่ฟัง นี่คือด่วนจากต่างประเทศ ไปยามทรัมป์ ทรัมป์ได้แหวนเพชรอีกต่างหากเช้ามื้อนี้ เป็นข่าวๆ เอามาเว้าสู่ฟังจากไทยรัฐ จากไทยรัฐยกย้ายๆ ไปทางหน้าหนึ่งของเดลินิวส์เช้ามื้อนี้ว่าจั่งใดครับ เดลินิวส์เช้ามื้อนี้ขึ้นหน้าหนึ่งเทอร์เลอร์ เกี่ยวกับรถตำพระ เกี่ยวกับรถตำพระครับ นี่คือข่าวใหญ่ขึ้นหน้าหนึ่งเทอร์เลอร์ของเดลินิวส์ครับ โปรดเกล้าพระราชทานดอกไม้ตะกร้า ถวายพระภิกษุ รถชนบาดเจ็บ ทรงรับไว้ในพระบรมราชานุเคราะห์ คปภ. คณะกรรมการป้องกันภัยครับ จี้จ่ายเยียวยา พม. ครับ กระทรวง พม. บอกว่าเด็กป่วยจริง พม. ครับ พัฒนาสังคมและมนุษย์นี่ละ บอกว่าเด็กป่วยออทิสติกจริงครับ 11 ปี 11 ขวบ นอกจากนั้นกรอบสองของเดลินิวส์ครับ ฟันอาญา ฟันผิดกฎหมายอาญาครับ ฟันอาญาวินัยอดีต ผอ. พศ. เกี่ยวกับศาสนา สำนักพุทธ ผู้อำนวยการสำนักพุทธ ปปช. ชี้ความผิดงบ 8 ล้าน วัดไทยเดนมาร์กอินเดียครับ เป็นข่าว ดันปราบค้ายาวาระแห่งชาติ นายกกู้ศักดิ์ศรีไทย ตำรวจจับไรเดอร์ขับรถเก๋ง มศว. แถลงสามพิรุธอันเดียวกันกับของไทยรัฐ พฤติกรรมโกงสอบ เก้า ไร้ข้อมูลรั่วไหล เชือดวินัยห้าข้าราชการท้องถิ่น นอกจากนั้นโชว์อีก ยึดกัญชาไทยครับ ส่งขายเยอรมัน ราคาตลาดมืด 440 ล้าน 1 ตันกับอีก 200 กิโลครับ หมายความว่า 1,200 กิโล คิดเป็นเงินไทยประมาณ 440 ล้าน ป๊าดโธ่ ศาลสั่งขังแปดผู้ต้องหาครับ ถูกจับเรียบร้อย เห็นบ่ ไปบ่รอด เทวดาใส่กรรม เทวดาบ่เข้าข้าง ทีมฝรั่งเศสตาไก่จัดหนัก ดวลแข้งปารากวัยครับ เกี่ยวกับฟุตบอลโลก คอบอลโลก ฮู้จักดีปานหยัง นอกจากนั้นกรอบรองกรอบย่อยว่าจั่งใดครับ กรอบรองกรอบย่อยของเดลินิวส์ สอบวินัยร้ายแรงห้าข้าราชการท้องถิ่น อนุทินตอกแรงเท่ง ทุจริตบ่แม่นสีน้ำเงิน สาวถึงผู้ใดเชือดแน่ เพิ่นว่า เป็นข่าว นายกดันแสนล้านจัดการแก้น้ำท่วม เปิดโครงการสินเชื่อดอกเบี้ยคนละครึ่ง ติดตามตอนต่อไปพี่น้อง เปิดโครงการสินเชื่อดอกเบี้ยคนละครึ่งว่าซั่นว่า ยุคนี้เป็นยุคคนละครึ่งครับ นอกจากนั้นล็อกไรเดอร์ขับเก๋ง คนส่งเฮโรอีน แอ่สาวผัวเมียจังหวัดเลยครับ ปัดบ่เกี่ยว ผัวกับเมียจังหวัดเลยบอกว่าปัดบ่เกี่ยว หนูไม่เกี่ยว เพิ่นว่า หนูประกาศวาระแห่งชาติครับ นี่คือข่าวต่างๆ เอามาเว้าสู่กันฟัง ปอท. ปราบใหญ่ เว็บไทเกอร์พนันออนไลน์ครับ รวบหัวโจกการเงินมีเครือข่ายเกิน 50 นี่คือข่าวต่างๆ เอามาเว้าสู่กันฟัง นอกจากนั้นก็ยังอีกหลายกรอบหลายข่าวที่น่าสนใจครับ อีกหลายกรอบหลายข่าวที่น่าสนใจ ตายแล้วฟื้น แม่ตู้ลาวตายแล้วฟื้น กำลังจะรดน้ำศพเพิ่น หิวน้ำ หิวน้ำเพิ่นว่า เป็นจั่งใด อยู่บ้านใดเมืองใด เดี๋ยวจะเว้าสู่ฟังครับ นี่คือข่าวต่างๆ จากหน้าหนึ่งของไทยรัฐเดลินิวส์เช้ามื้อนี้ อันใดดีมีประโยชน์นำไปคิดนำไปใช้ อันใดบ่ดี เอาไปถิ่มลงแม่น้ำโขง เอาความขมขื่นไปทิ้งแม่โขง และจะสบายใจ ไม่ต้องคิดมาก รากผมเน่า ลูกเขยหล่าบอก กลับมาพ้อกันกับอาหารสมองยามมื้อเช้า ยกต่อไป ยกที่สองกับกาโน่ครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการเอิ้นให้ลุก ปลุกให้ตื่น เอิ้นให้ลุก ปลุกให้ตื่น อยู่นะครับ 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 รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราม 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ตำไทยตำลาวหายห่วง แซ่บแซ่บนัวนัว มีไว้ในครัวของพี่น้องแล้วบ่ น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง แซ่บนัวครัวอิ่มพุง น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง มีสองสูตร น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรแซ่บคูณสอง ฝ่าสีส้ม ใส่ตำบักหุ่ง ตำมั่ว ตำซั่ว ตำถาด ตำสารพัดตำ แซ่บหลาย แซ่บหลาย น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรรสมือแม่ ฝ่าสีเหลือง ใส่ลาบก้อยซอยแซ่ เอ้ออ่อมแกง ได้รสเด็ดแซ่บแซ่บเด้อเจ้า กลิ่นหอมแซ่บนัวแท้ว่า มื้อนี้พ่อค้าแม่ขายต้องการเป็นตัวแทนจำหน่าย น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง ทั้งสองสูตร สนใจติดต่อ หนองคาย ศรีเชียงใหม่ 093 354 8067 098 345 8221 นครหลวงเวียงจันทน์ อยู่ฮ้านซี้นดาดอิ่มพุง ต่อหน้าฮ้านอาหารต้นตาล บ้านศรีสมซื่น ถนนเก้าเลี้ยว เมืองศรีโคตร โทรศัพท์ 552 02820 552 02820 แล้วจะได้น้ำปลาร้าแซ่บนัวครัวอิ่มพุง น้ำปลาร้าแซ่บนัวครัวอิ่มพุง ทั้งสองสูตร นัวโหน่ง ถืกใจ นัวได้ แซ่บได้ ถืกใจแท้ๆ เด้อเจ้า สาฮอดเมืองนอกเมืองนา ฝรั่งมังค่าเขาย่องอร่อยดี เก่าเจ้าเดิม ร้านเต่าทอง 24 น. จำหน่ายเครื่องดื่มเมืองทบ จากวันนั้นมาเป็นวันนี้ สบายสบาย ร้านเต่าทอง 24 ร้านเต่าทอง 24 ศูนย์บริการแอร์บ้านทุกยี่ห้อทุกขนาด พร้อมติดตั้ง ราคาถูกเลือกได้ แอร์เก่าแลกแอร์ใหม่ได้ราคาดี เต่าทอง 24 เจ้าเก่า ยังบริการน้ำยาแอร์ น้ำยาล้างแอร์ อุปกรณ์ไฟฟ้า อุปกรณ์ประปา มีครบจบที่เดียว เต่าทอง 24 อยู่ตึกสีเหลือง ซ้ายและขวามือ คือเต่าทอง 24 ทางเข้าเมืองทบ ห่างแยกไฟแดงน้ำโมง 300 เมตรเท่านั้น หรือว่าติดต่อเจ๊เต่า 097 363 9399 097 363 9399 088 373 6899 088 373 6899 โดยเจ๊เต่า 24 น. เจ้าเก่าเจ้าเดิม ขายเครื่องดื่มพร้อม เต็มที่เต็มใจ อยากติดตั้งแอร์บ้านมื้อนี้ ได้ของแถม ต้องไปร้านเต่าทอง 24 โดยเจ๊เต่า เมืองทบ เปิดบริการทุกวัน ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 เอาละครับ ลูกหลานไข้ไห้แอว เป็นหวัดเป็นไอ เป็นไข้เป็นหนาว ตัวฮ้อนคิงฮ้อนครับ เช้ามื้อนี้คุณหมอดอดยังเปิดบริการอยู่หม่องเก่าอยู่ครับ อยู่หม่องเก่า 8 โมงครึ่ง วันเสาร์มื้อนี้เปิดคลินิก 8 โมงครึ่งฮอดเที่ยง ยังเปิดอยู่หม่องเก่าอยู่หน้าตลาดฝั่งตรงข้าม หนุ่มน้อยกระดานดำห้วยศอก ร้านจักรพันธ์ค้าข้าว ฮู้จักดีปานหยัง แต่ว่ามื้อแลงครับ มื้อแลงไปอยู่หม่องใหม่เลยเด้อพี่น้องเอ้ย ตั้งแต่ 5 โมงแลงฮอด 2 ทุ่มครึ่ง ไปอยู่ตึกใหม่ ตรงข้ามกับบิ๊กซีศรีเชียงใหม่ครับ ฝั่งตรงข้ามกัน อยู่ตึกสองชั้นขนาดใหญ่ อลังการกว่าเก่า คลินิกนายแพทย์จามิกร ฝั่งตรงข้ามตลาดเช้าตลาดสด นี่คือหม่องเก่า เช้ามื้อนี้ก็ยังเปิดอยู่หม่องเก่าอยู่ครับ 8 โมงครึ่งฮอดเที่ยง แต่ว่ายามมื้อแลงย้ายไปเปิดอยู่หม่องใหม่ ฤกษ์งามยามดี คุณหมอดอดเปิดคลินิกหม่องใหม่ ตึกสองชั้น ใหญ่อลังการ ตรงข้ามบิ๊กซีศรีเชียงใหม่ เว้าแค่นี้พี่น้องฮู้จักดีปานหยัง ได้ยินแล้วก็บอกต่อๆ กันไป เบอร์โทรศัพท์จองคิวกับคุณหมอดอด ปรึกษาได้ สอบถามได้ หลวงพี่หลวงพ่อครับ หรือว่าจองคิวก่อนได้ รักษาก่อนได้ ตรวจก่อน 083 676 9581 แม้นจะย้ายหม่องใหม่แล้วก็ยังใช้เบอร์เก่าเบอร์เดิม เบอร์จองคิว 083 676 9581 083 676 9581 ครับ แต่ว่าอยากได้นาโนบลู อ้ายของนาโนพลัส พี่น้องคนสวนยาง พี่น้องคนสวนยางอยากได้นาโนบลู กำลังแถมเสื้อ ซื้อ 1 ขวดแถมเสื้อ 1 โต สวยงามพร้อม ใส่ไปเอาบุญก็ได้ เสื้อตัวนี้งาม นาโนบลูครับ ซื้อนาโนบลู 1 ขวดได้เสื้อสวย 1 โต ซื้อ 2 ขวดได้เสื้อ 2 โต ซื้อ 10 ขวดได้เสื้อ 10 โต ไปเอาได้ นาโนบลู อ้ายของนาโนพลัส ยาทาหน้ายางสูตรสองพลัง สูตรเข้มข้น ทาได้จำนวนมาก ต้นยางอายุ 10 ปีจนฮอด 30 ปี หน้ายางแข็งหน้ายางตาย ใส่นาโนบลูไปทาครับ แล้วคนสวนยางจะประทับใจ ใส่ดีแล้วต้องบอกต่อ ไปเอาอยู่ร้านแต้การเกษตร แต้เอี่ยมเฮงศรีเชียงใหม่ ร้านดาวแดงการเกษตร บ้านป่าสังเหนือ ทางมาทางดอนป่าเปื่อยบ้านหม้อ นี่ครับ เป็นตัวแทนจำหน่ายบ้านเฮา นอกจากนั้นสังคม ร้านสังคมการเกษตรอำเภอบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ พี่น้องคนสวนยาง ใกล้หม่องใดใช้บริการหม่องหั้น ได้ยินแล้วก็บอกต่อๆ กันไป ทางผู้จัดการใหญ่ นาโนบู นาโนพัท ขอบคุณพี่น้องหลายๆ พี่น้องคนสวนยางที่ไปใช้บริการนาโนบูกับนาโนพัทด้วยดีเสมอมา แต่ว่าอยากได้เนื้อสดๆ ไปก้อยไปลาบ บรรยากาศวันเสาร์มื้อนี้ อากาศแบบนี้ เอาเนื้อไปต้ม ไปก้อย ไปลาบ ไปปิ้ง ไปย่าง ซุมแซวกันฉลองวันเกิดจักหน่อย ไปเอาอยู่ไส กิโลละ 220 อูดเนื้อสดเด้อพี่น้อง ไปเอาอยู่อูดเนื้อสดทางโค้งบ้านพันพร้าว โทรหาเสี่ยวอูด สั่งหลายส่งฮอดหม่อง 095 งานดองงานแต่งงานบุญงานบวชได้เบิด เอาหลายส่งฮอดหม่อง อูดเนื้อสดเสี่ยวอูดใจเกินล้านคูณสองครับ ถ้าพี่น้องกันอยู่ทุกเช้า 095 329 5764 095 329 5764 ครับ ได้ยินแล้วก็บอกต่อๆ กันไป สำหรับพี่น้องอยากได้น้ำปลาแดกแซ่บนัว ครัวอิ่มพุง บ้านดอนกอ โนนสวรรค์ ไปหายายน้อยโลด ยายน้อยตาเล่ บ้านดอนกอ เรานี่กำลังขายดิบขายดีครับ ผู้ใดก็ถามหา ผู้ใดก็สั่ง ยายน้อยน้ำปลาแดกแซ่บนัว ครัวอิ่มพุง กำลังขายดีคัก ทุกหลังคาเฮือนหลังคาใด ทางบ้านดอนกอ โนนสวรรค์ ยังบ่ได้น้ำปลาแดกแซ่บนัว ครัวอิ่มพุง ยกมือขึ้น เดี๋ยวจะบอกยายน้อยไปส่ง หรือว่าพี่น้องศรีเชียงใหม่ ทบ สังคม ภูตาก โทรเบอร์นี้ครับ เพิ่นเอาส่งฮอดเฮือนฮอดบ้าน 098 345 8221 098 345 8221 ทางหนองคาย ทางหนองคายโทรเบอร์นี้ครับ ในเขตพื้นที่อำเภอเมืองหนองคาย 093 354 8067 093 354 8067 เพิ่นแบ่งเขตกัน เบอร์นี้รับผิดชอบทางนี้ เบอร์นี้รับผิดชอบทางนี้ ทางเวียงจันทน์เบอร์เดียวเท่านั้น ส่งไปทุกเมืองทุกแขวง เบอร์นี้ครับ ทางเวียงจันทน์พี่น้อง พ่อค้าแม่ขายอยากได้น้ำปลาแดกแซ่บนัว ครัวอิ่มพุง ทางเวียงจันทน์ 552 02820 552 02820 แต่ว่าอยากติดตั้งแอร์บ้าน มื้อนี้วันเสาร์โทรหาเจ๊เตา ทีมงานนายช่างติดตั้งแอร์บ้าน มืออาชีพบริการเต็มที่เต็มใจ ได้ราคาถูกได้ของแถม โทรหาเจ๊เตาเจ้าเก่าเจ้าเดิม ร้านเต่าทอง 24 ตึกสีเหลืองห่างจากแยกไฟแดงน้ำมงเข้าเมืองทบ 300 เมตร โทรเบอร์นี้ครับ เปิดบริการซุมื้อ บ่มีมื้อหยุด มื้อปิด บ่มีวันเสาร์วันอาทิตย์ เจ๊เตาเปิดซุมื้อครับ คนใจดีใจบุญพร้อมอีกต่างหาก 097 363 9399 097 363 9399 อีกเบอร์หนึ่ง เจ๊เตาเรามีสองเบอร์ 088 373 6899 เครื่องเดียวสองเบอร์ครับ เครื่องเดียวสองเบอร์ เจ๊เตา 088 373 6899 อุปกรณ์ไฟฟ้าประปากะอยู่หั่น ไปหม่องเดียว ได้ครบจบหม่องเดียว อยู่ร้านเต่าทอง 24 24 น ตั้งแต่ก่อนเอิ้นว่าเต่าทอง 24 น จำหน่ายขายเครื่องดื่มนั่นแหละครับ ซุมื้อนี้ก็ขายเครื่องดื่มคือเก่า เจ้าเก่าเจ้าเดิม จากเจ๊เตา คนใจดี ทางบ้านเกิดเมืองนอนอยู่ทางบ้านกองนางครับ แต่ว่ากิจการร้านค้าขนาดใหญ่ จำหน่ายแอร์บ้านใหญ่ที่สุดของเมืองทบ ต้องร้านเต่าทอง 24 ได้ของแถม ได้ราคาถูกพร้อม ไปใช้บริการได้ เต่าทอง 24 ของเจ๊เตาครับ แจ้งให้ทราบ เว้าสู่ฟัง ยินดีต้อนรับพี่น้องทุกหมู่บ้านทุกตำบลทุกส่วนราชการ อย่าลืมบอกต่อๆ กันไป ถ้ามีข่าวด่วน น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี พี่น้องแจ้งกันเข้ามาทุกประเด็นทุกปัญหา อยากค้าอยากขายอยากจำหน่ายสินค้ามือสอง บอกพี่น้องไปซื้อซอย มีสาปูสาปลา มีปลาหลายก็แจ้งกันเข้ามา มีสวนผลหมากรากไม้แจ้งกันเข้ามา พี่น้องจะได้ไปซื้อซอยครับ 081 601 6232 ร่วมด้วยช่วยกัน กับรายการเอิ้นให้ลุกปลุกตื่นกับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊กดาบ 500 แบบแคปซูลกินง่าย ยาสีฟันหมอจุฬา กาแฟ ดอกเตอร์เจ คลอโรฟิลล์ชนิดน้ำ หอมคือจั่งใบเตย อยากได้มาเอา อยู่ทาง 96.5 ขออนุญาตเดินทางต่อ มื้อนี้คลินิกนายแพทย์จามิกรวันเสาร์ วันเสาร์มื้อนี้ภาคเช้า 8 โมงครึ่งฮอดเที่ยง เปิดอยู่หม่องเก่า ยามมื้อแลงคุณหมอดอดเปิดอยู่หม่องใหม่ครับ อยู่ตึกใหม่ สองชั้นตรงข้ามบิ๊กซี ศรีเชียงใหม่ครับ ได้ยินแล้วก็บอกต่อๆ กันไป เอาละครับ ไปทางอุทาหรณ์สอนใจหนองคายบ้านเฮา ยังสบายๆ บ่มีหยัง ยังปลอดอ้อยซ้อยอยู่ครับ สายข่าวก็จับเหล็ก ชาตินักข่าว นี่ ยังบ่รายงานกันเข้ามา แสดงว่ายังสบายๆ เมืองนาอยู่อันดับ 7 ของโลก บ่มีหยังครับ บ่มีหยังหวือหวา เช้ามื้อนี้เดินทางต่อไป อุทาหรณ์สอนใจกับกาโนฟอก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊กดาบ 500 แบบแคปซูลกินง่าย มื้อวานนี่ครับ ช่วง อ๋อ มื้อคืนนี่ตัวนี้ มื้อคืนครับ มื้อคืนนี่ 6 ทุ่มกว่า 6 ทุ่มกว่าทางกรุงเทพฯ โธ่ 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 ระทึกกลางกรุงเทพฯครับ ไฟไหม้ ไฟไหม้ตึกบ่ บ่ ไฟไหม้หัวรถจักรขบวนบรรทุกน้ำมันครับ อยู่ใกล้ๆกับวัดมักกะสัน เจ้าหน้าที่ระดมดับฟืนดับไฟ โอ้โห จ้าละหวั่น ก่อนจะเคลื่อนย้ายพ่นรางรถไฟครับ เร่งหาสาเหตุที่แท้จริง เป็นหยังไฟค่อยไหม้หัวรถจักรขบวนบรรทุกน้ำมัน โอ้ย มาเป็นตาย้านแท้เนาะ 6 ทุ่มกว่า เข้าเขตวันที่ 4 แล้วครับ กำลังจะฮอดตี 1 โธ่ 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 มาเป็นตาย้านแท้นี่ ไฟไหม้หัวรถจักรขบวนขนส่งน้ำมันอีกต่างหาก อยู่ใกล้ๆกับวัดมักกะสันครับ ถนนเพชรบุรี แขวงมักกะสัน เขตราชเทวี กรุงเทพฯ เอามาเว้าสู่กันฟังครับ ฟ้าวเจ้าหน้าที่กู้ภัย เจ้าหน้าที่ดับเพลิง ฟ้าวไปดำเนินการด่วนครับ ย้าน ย้านพี่น้อง เพราะฉะนั้นไฟไหม้ ไหม้ได้ทุกเวลาทุกยามพร้อมอีกต่างหาก อย่าประมาท แท้เฮาเจ้าข้อย ฟืนไฟทุกอย่าง ปลั๊กฟืน ปลั๊กไฟ กาเตารีด ปลั๊กน้ำร้อน ปลั๊กเตารีด ทุกอย่างก่อนจะออกจากบ้านไปเวียก เบิ่งคักๆซะก่อน มั่นใจซะก่อน ค่อยออกจากเฮือนจากบ้านเด้อพี่น้องเอ้ย อย่ามองข้ามความปลอดภัย เตือนลูกเขยหล้าพร้อมเตือนพี่น้องนำครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่เบิดอนาคตแล้ว หลังจากสอบท้องถิ่นมีปัญหาครับ ผลการสอบท้องถิ่นมีปัญหาคดโกงกันหลายร้อยล้านพันล้าน คือจั่งเป็นข่าว อันนี้ก็เบิดอนาคตแล้ว อีพ่อเอ้ย เจ้าอะ เบิดอนาคตจั่งใดบาดนี้ ก็สิเบิดอนาคตตั๊วนี่เนาะ ปปท ครับ นำกำลังบุกรวบ บุกรวบปลัดอำเภอครับ โอ้ย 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 ปปท ครับ ฝ่ายเจ้าหน้าที่ป้องกันและปราบปรามครับ ปปท นำกำลังบุกจับปลัดอำเภอในจังหวัดสระบุรีครับ คาห้องเฮ็ดงานมื้อวานวันศุกร์ คาห้องทำงานครับ รีดเงิน 6,000 บาท รีดเงิน 6,000 บาท รีดจากไสครับ เงิน 6,000 บาทอะ รีดเงิน 6,000 บาท ค่าโอนปืนมรดก อ้างเป็นค่าธรรมเนียมดำเนินการครับ ก่อนคุมตัวสอบดำเนินคดี ผู้ใดเอาปืน ค่าโอนปืนว่าซั่นว่า ปืนมรดก โอนพ่อมาหาลูกบ่ หรือว่าจั่งใด 6,000 บาท บ่มีในระเบียบ บ่มีกติกา ถูกจับแล้วครับ ปลัดอำเภอ เบิดอนาคตแล้วบาดนี้ โอ้ย บ่ได้เป็นปลัดจังหวัด บ่ได้เป็นรองผู้ว่านำหมู่แล้วเนาะ บาดนี้อ้ายเจ้าอะ ย้อนเงิน 6,000 บาท บ่คุ้มค่าครับ คิดได้จั่งใด ห้ามเอาเป็นตัวอย่าง บ่อยากเห็น บ่อยากพ้อครับ บ่อยากได้ยินพร้อม เสียดายตำแหน่ง เสียดายหน้าที่ เสียดายชีวิตราชการครับ รีดเงิน 6,000 บาท ว้าย จับคาโต๊ะ คาโต๊ะทำงานในห้องทำงานครับ เบิดแนวสิเว้า เบิดแนวสิว่า เอ้า บ่อยากเห็น บ่อยากพ้อ อายุก็ยังน้อยครับ อายุแค่ 43 ปีนะ เหลือตั้งว่าเท่าใดนี่ เหลืออายุประมาณ 17 ปี 17 พรรษาพุ้นนะ ค่อยจะเกษียณครับ ยังสิได้เป็นใหญ่เป็นโตอยู่ โอ้ย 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 บาดนี้เฮ็ดจั่งใดล่ะ ค่อยสิพ้นข้อกล่าวหาครับ นี่คือเป็นข่าว เพราะฉะนั้นห้ามเอาเป็นตัวอย่างเด้อ บ่ว่าปลัดอำเภอ ผู้ซ่อยปลัด อบต. หยังก็อย่าละ อย่าไปเฮ็ดแนวบ่แม่นครับ บ่คุ้มค่าอนาคต เงิน 6,000 บาท คุ้มค่าอยู่บ่ บ่คุ้มค่าครับ เท่าใดก็บ่คุ้มค่า เสียชื่อพร้อมอีกต่างหาก ลือกันไป ซากันไปเบิดประเทศ เห็นบ่ คันเป็นข่าวเป็นจั่งซั้นเด้ ยุคซุมื้อนี้ข่าวหลายครับ ผู้ใดก็เป็นข่าวได้ แม่ตู้สีนั่งอยู่เฮือนก็ยังเฮ็ดข่าวได้เนาะ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่ก็อีกเหตุการณ์หนึ่ง เขตก่อสร้าง ก่อสร้างอยู่ไส ก่อสร้างตึก ก่อสร้างเฮือนสร้างบ้าน ถ้ามีรถเครนยกของหนัก มีเครนยกของหนัก ยกกระสอบปูน ยกไม้ ยกเหล็ก ยกหยังก็อย่า อย่าไปใกล้ครับ นนี้ก็ด่วน เกิดอยู่ตลอด หน้าฝนดินถล่มดินทรุด เฮ็ดให้เครนยึดบ่แน่น เครนเกิดถล่มระทึกย่านแถวกรุงเทพเจริญกรุง เร่งซ่อยเหลือคนบาดเจ็บ กันพื้นที่โดยรอบอย่าเข้าใกล้ เครนใหญ่เครนยักษ์ถล่มเฮิ่มลงมาบาดเดียว เขตก่อสร้าง โอ้ โถ โถ เป็นตาย้านครับ เพราะฉะนั้นอย่าไปใกล้เขตก่อสร้างห้ามเข้า เพิ่นเขียนป้ายไว้ โตใหญ่โตแดงเทอเลอร์ เขตก่อสร้างห้ามเข้า เพราะฉะนั้นพี่น้องลูกหลาน พ่อแม่พาย่างผ่านเขตก่อสร้าง สร้างตึกสร้างหยังก็อย่า เข้าไปในเมืองในนาครับ เข้าไปในเมืองใหญ่ เขตก่อสร้างห้ามเข้าใกล้ ฟ้าวย่างฟ้าวหนีไปทางไกลโดยอย่าไปใกล้แถวนั้นครับ อันตรายคัก ย้านก้อนอิฐก้อนหินถล่มใส่ ตกลงมาใส่จากตึกสูง จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ เว้าเรื่องเครนถล่ม ด้วยความฮักความแพงกับยาสีฟันหมอจุฬากาแฟ ดอกเตอร์เจครับ ทางโรงพยาบาลมุกดาหารเกี่ยวกับเด็กน้อย 11 ปี ขับรถตำพระ ขับรถตำพระครับ ทางโรงพยาบาลมุกดาหาร เว้าเรื่องล่าสุด ล่าสุดเป็นจั่งใดครับ ตามผู้สื่อข่าวรายงานความคืบหน้ากรณีเด็กน้อยอายุ 11 ปี ลักรถ ลักรถกระบะของพ่อออกมาขับ ก่อนจะเกิดอุบัติเหตุเสียหลักแล่นตำคณะพระธุดงค์อยู่ทางจังหวัดมุกดาหาร ส่งผลให้พระมรณภาพ 10 รูป พระมรณภาพ 10 รูป และก็มีคนบาดเจ็บอีก 23 คนครับ บาดเจ็บ 23 นี่คือล่าสุด และก็มรณภาพ หรือว่าตาย 10 รูป หนึ่งในนั้นเป็นพระของพ่อศิลปินคนดังอีกผู้หนึ่งครับ หนึ่งในพระที่มรณภาพก็คือผู้เป็นพ่อของนักร้องดัง นักร้องดังผู้นี้ชื่อว่าออย แสงสิน หลายคนเป็นแฟนคลับของออย แสงสินครับ เป็นพ่อของนักร้องออย แสงสิน ซึ่งไปบวชเป็นพระ ก็มรณภาพในเหตุการณ์นี้คือกัน ในเหตุการณ์นี้คือกันครับ นี่ตามที่เป็นข่าว เอามาเว้าสู่ฟัง เพราะฉะนั้นล่าสุดมรณภาพ 10 รูป บาดเจ็บ 23 23 โอ้ย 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 พี่น้องเอ้ย นี่ล่ะ เพราะฉะนั้นยังมีหลายคนมาวิพากษ์วิจารณ์กัน จังซั่นจังซี่ เอา เพราะฉะนั้นกุญแจรถเด้อ ลูกหลานหลานน้อย 10 ปี 11 ปีครับ ยังบ่ฮู้จักอีโหน่นี่ ยังบ่ฮู้จักตายจักเป็นหยังครับ พ่อกับแม่ดูแลกุญแจรถ บ่ว่ามอเตอร์ไซค์ บ่ว่ารถใหญ่ ถ้าลูกยังบ่เก่ง แล้วก็ใบขับขี่ยังบ่มี อายุยังน้อย ยังสอบใบขับขี่ก็บ่ได้ เห็นบ่ครับ ยังปั๊มปั๊มเป๋อๆ อีกต่างหาก บ่เต็มร้อยพร้อม ลักกุญแจรถพ่อไปขับนี่นะ พ่อนี่เบิดนะสิว่า เพราะฉะนั้นระมัดระวัง อย่าส่งเสริมลูกขับรถยังอายุน้อยครับ อย่าฟ้าวส่งเสริม หลายคนนี่ โอ้ ลูกหลานขับรถได้ดีใจเด้อ โอ้ย ลูกข่อยขับรถเป็นตั้งแต่อยู่ ป.5 พุ้นนะ เพิ่นว่า ขับรถไถนาได้ ขับรถกระบะได้ ขับรถเก๋งได้ เอ้ย ข่อยนั่งอ่านหนังสือพิมพ์เสยไปแล้วให้ลูกขับ พ่อนั่งข้างๆ ให้ลูกขับ ดีใจคัก ลูกขับได้ อย่าครับ อันตรายพี่น้อง อันตราย อย่าฟ้าวปล่อยเด้อ อย่าฟ้าวปล่อยโดยเด็ดขาด บ่คุ้มค่าในการเสียหายครับ นี่ก็พ่อบ่ได้บอกขับ ลูกเอากุญแจรถไปขับ ขับมันขับไปตำพระ บัดนี้ โอ้ย กวาดปานลูกระนาด กองกันเอเล่ครับ กองกันเอเล่ เศร้าโศกกันเบิดประเทศ เห็นแล้วก็ โอ้ย ลิโตนสงสาร ปานนั้นยังมีผู้หญิงอีกผู้หนึ่งครับ กินยาผิดซอง ถืกสวดเบิดประเทศ กินยาผิดซองมาว่าถนนเอาไว้รถแล่น บ่ได้ให้มาพะย่างว่าซั่นว่า เอ้า มันคือว่าจังซั่นบาดนี้ ลาวกินยาผิดซองมาจากบ้านใดเมืองใด ถืกสวดกันเบิดประเทศ ห้ามเอาเป็นตัวอย่างครับ นี่คือข่าวๆ ต่างๆ เกี่ยวกับหลานน้อย 11 ปี ขับรถตำพระทางมุกดาหาร จากเหตุการณ์มาทางเหตุการณ์นี้ครับ นี่ก็อีกเหตุการณ์หนึ่ง โธ่ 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 เพิ่งได้เห็นแม่เฒ่า แม่เฒ่าย่องลูกเขยครับ แม่เฒ่าผู้นี้ย่องลูกเขย ลูกเขยดี ลูกเขยเด่น ลูกเขยดี ลูกเขยเด่น ปาดโธ่ ผู้ใดเป็นลูกเขยก็สิดีใจคักเนาะบาดเนี่ย แม่นหยังครับ เสี่ยงตาย ลูกเขยเสี่ยงตาย โดดเข้าไปซอยแม่เฒ่า แม่เฒ่าพันฝ่ายผัวนี่ครับ ฝ่ายผัว หรือว่าพ่อเฒ่าเพิ่งตายได้ปีหนึ่งนี่ละ ฝ่ายพ่อเฒ่าเพิ่งตายได้ปีหนึ่งครับ บาดนี้ แม่เฒ่าก็เลยเป็นบ่มีผัว ฝ่ายแม่เฒ่าบ่มีผัว แต่ว่าลูกเขยนี่โอ้ เฮ็ดดีกับแม่เฒ่ามาตลอด ดูแลแม่เฒ่า เพราะว่าพ่อเฒ่าตายหนีจาก พ่อเฒ่าตายหนีจากก็ดูแลแม่เฒ่าครับ ไปวัดก็ไปส่ง ไปไสไปส่ง ไปเบิดทุกหม่องทุกบ่อนกับลูกสาวอะ ลูกสาวแม่เฒ่าไปนำกัน ดูแลอีแม่ ย้านลาวคึดฮอดพ่อ จั่งซั้นจั่งซี้ ดูแลตลอด บาดนี้ฝ่ายแม่เฒ่าครับ มีกิ๊กรุ่นใหญ่ มีกิ๊กมีกักรุ่นใหญ่ครับ มาจีบแม่เฒ่า มาจีบแม่เฒ่า ลูกเขยก็ ว้าย มันแม่นบ่ ว่าซั่นว่า มันบ่แม่นนะ หลีตนอีพ่อนะ ว่าซั่น ฝ่ายลูกเขยครับ เสี่ยงตายโดดเข้าไปซอยแม่เฒ่า เพราะว่าถืกกิ๊กรุ่นใหญ่ จับมีดจะมาตีแม่เฒ่า เพราะว่าแม่เฒ่าบ่เล่นนำครับ แม่เฒ่าบ่มัก บ่มักกิ๊กรุ่นใหญ่ เจ้าบ่มักข่อยบ่เหรอ ยาย แม่น ข่อยคึดฮอดผัวข่อยอยู่ บ่ได้ ข่อยมักเจ้านะ ว่าซั่นว่า ฝ่ายลูกเขยโดดเข้าไปครับ โดดเข้าไปแย่งมีด กำลังจะมาแทงแม่เฒ่า เสี่ยงตายเข้าไปครับ แย่งได้ แย่งมีดได้ ฟันเข้าหัวกิ๊ก ห้วยปางตายแล้วครับ ฝ่ายลูกเขยแย่งมีดได้ครับ เพราะกำลังดีกว่า แย่งมีดจากกิ๊กรุ่นใหญ่ แย่งมีดปั๊บ ฟันเข้าคอปางตายครับ ลูกเขยดีเด่น แล่นขอให้ไทบ้านมาซอยอีกต่างหาก เพราะว่ามาติดพัน ไล่ก็บ่ไป แม่เฒ่าข่อยบ่มักเจ้าดอก อีพ่อเอ้ย เจ้าไปมักผู้ใหม่โลด แม่เฒ่าข่อยบ่มัก แม่เฒ่าข่อยคึดฮอดอีพ่ออยู่ เมายามใดมาจิกมากักยามนั้น มาจอกกอกแจ๊กแจ๊กยามนั้นตลอด ลูกเขยบ่พอใจครับ เหตุมันเกิดก็เลยเป็นลูกเขยดีเด่นแห่งหมู่บ้าน เหตุการณ์นี้เกิดทางจังหวัดบุรีรัมย์ จังซี่ก็มีคือกัน เอามาเว้าสู่กันฟัง เพิ่นผู้ว่ากิ๊กรุ่นใหญ่ก็เลยหามส่งโรงพยาบาล ปางตายครับ ถืกมีดฟันคอประมาณนั้น เอา เพราะฉะนั้นบ้านเฮาเจ้าข่อยเด้อ ระมัดระวังจักหน่อย ปาณาติปาตานี่ครับ สำคัญที่สุด ศีลห้า ศีลห้ารักษาไว้ให้ได้ก็แล้วกัน จากเหตุการณ์นั้นมาทางเหตุการณ์นี้กับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวสนิก สามก๊กดาบ 500 แบบแคปซูลกินง่าย ยาสีฟันหมอจุฬา คลินิกนายแพทย์จามิกร ภาคเช้าอยู่หม่องเก่า ภาคแลงมื้อนี้ คุณหมอดอดไปเปิดอยู่หม่องใหม่ ตรงข้ามบิ๊กซี ศรีเชียงใหม่ ตึกสองชั้น ใหญ่อลังการครับ นี่คือจากนายแพทย์จามิกรแจ้งมา ลูกคือหล่า แจ้งหาพี่น้องเบิดสู่ผู้สู่คนทุกหลังคาเฮือนผ่านรายการเอิ้นให้ลุกปลุกให้ตื่น จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ กำลังจัดงานศพ กำลังจัดงานศพแม่ตู้วัย 74 ปีครับ 74 ปี แม่ตู้ 74 ปีครับ กำลังจัดงานศพ กำลังจะรดน้ำศพให้แม่ตู้ลาวตาย แม่ตู้ลาวเบิดบุญ ลาวตายครับ กำลังเอาศพมาวัด บาดนี้ญาติพี่น้องลูกหลานเตรียมพิธีจะรดน้ำศพ กำลังจะรดน้ำศพครับ พี่น้องมาเต็มศาลาวัด พี่น้องมาเต็มศาลาวัดครับ แม่ตู้ 74 ปีลาวตายเนาะ ลูกหลานจัดพิธีวางเทิงเตียงเทิงตั่ง ห่มผ้าให้ คลุมผ้าให้ ทาแป้งแต่งตัวให้เบิด พร้อมที่จะรดน้ำศพ หลังจากนั้นอีกบ่โดนครับ พี่น้องเต็มศาลาวัด เต็มศาลาวัดเรียบร้อย นิมนต์พระมาเรียบร้อย ประกอบพิธีสวดอภิธรรมตามประเพณีครับ หลวงพี่หลวงพ่อก็สวด พี่น้องก็เต็ม ยกมือนั่งเก้าอี้ นั่งตั่ง นั่งโต๊ะ หยังก็ว่ากันไป ตามระเบียบ ตามประเพณีของแต่ละหมู่บ้าน แต่ละตำบลครับ อยู่ดีๆ ครับ อยู่ดีๆ พี่น้องลูกหลานก็ย่างมาใกล้ แม่ตู้ก็ย่างมาเบิ่งครับ จะรดน้ำศพ ปรากฏว่า ยายหิวน้ำ ยายหิวน้ำ เอา ผู้ใดไอ ผู้ใดไอ ว่าซั่นว่า เอาแม่ตู้ลาวไอ แม่ตู้ลาวไอ เสียงไอแม่ตู้นี่ ไปเบิ่งใกล้ๆ ดู อยู่ ลาวไอ หิวน้ำ หิวน้ำ โอ้ย แม่ตู้ลาวฟื้นครับ แม่ตู้ฟื้น 74 ปีบาดเนี่ย ห่วย ช่วงวันที่ 30 มิถุนาที่ผ่านมา แม่ตู้ฟื้นครับ ตายแล้วฟื้น โอ้ย ผู้ใดก็ถาม เอาน้ำมาให้ลาวกิน เอาน้ำมาให้ลาวกิน แก้มัดสายโยงสายยาง แก้ออกให้เบิด ว่าซั่นว่า โอ้ย ทั้งพระทั้งโยม ตอนแรกสิแล่นหนี พลย่านเนาะ บาดนี้ก็เตรียมพร้อมเรียบร้อย รูปถ่ายอยู่หน้าโลงศพ เอาออกครับ ฟ้าวเอาออก เอาออก หลังจากนั้นตั้งหลักได้ครับ ประสานหน่วยกู้ภัยตำรวจทางหลวงไปรับ เพื่อนำส่งโรงพยาบาลครับ เพื่อนำส่งโรงพยาบาล พี่น้องเอ๋ย จั่งซี้ก็มีคือกันบาดเนี่ย โธ่ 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 จัดหาถังออกซิเจนมา เอาออกถังออกซิเจนมาใส่ให้กับแม่ตู้ หายใจแวบๆ ครับ เหนื่อยหอบพร้อม ก่อนจะนำไปดูแลแบบประคับประคองอยู่บ้าน อยู่โรงพยาบาล ตามประสงค์ของครอบครัว ล่าสุดแม่ตู้ครับ แม่ตู้ลาวยังใส่ออกซิเจนซอยหายใจ มีการตอบสนองและก็รับรู้ดีปานยัง แม่ตู้อยากกินน้ำบ่ งึกคองึบโลด แสดงว่ารับรู้ หูได้ยินครับ แต่บ่สามารถเว้าคุยสื่อสารได้บาดเนี่ย แม่ตู้หิวน้ำบ่ ตอดคอมับโลด อ้อ แสดงว่าหิวน้ำ แม่ตู้อยากกินข้าวบ่ แม่ตู้ได้ยินบ่ ถ้าได้ยินก็ลองงึกคอเบิ่งจักบาดดู อ๋อ แสดงว่าลาวได้ยินครับ แต่ว่าเว้าบ่มีเสียงละ นี่ต้องติดตามตอนต่อไปครับ ต้องติดตามตอนต่อไป ตายแล้วฟื้น อายุ 74 ปี ฝ่ายพ่อตู้ดีใจปานยัง หอมแก้มแม่ตู้ ฝ่ายพ่อตู้ผัวของแม่ตู้ อายุ 77 ปี เมีย 73 ครับ ลาวก็ดีใจแล้วเนาะ เมียลาวฟื้น ลาวก็หอมแก้มเมียลาวแหละครับ เป็นข่าวๆ เอามาเว้าสู่กันฟัง เหตุการณ์นี้เกิดทางนางรอง จังหวัดบุรีรัมย์ครับ เพราะฉะนั้นติดตามตอนต่อไป จะลงเอยแบบใด จะเป็นจั่งใดครับ แม่ตู้ลาวจะฟื้น ลาวจะขึ้นมานั่งมาเว้าจ้อยๆ มาเว้าว่าไปเที่ยวนรกจั่งซั่นซี้ ไปเห็นหยังแหน่ ลาวสิเว้าสู่หมู่ฟังบ่ ต้องติดตามตอนต่อไป ด้วยความปรารถนาดีครับ กาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊กดาบ 500 แบบแคปซูลกินง่าย จากเหตุการณ์มาทางเหตุการณ์นี้ครับ ไล่ครูออกจากโรงเรียน ไทบ้านบ่พอใจ ครูผู้นี้บ่เฮ็ดหยัง หาแต่สร้างรอยร้าวให้กับองค์กร ย่องกลุ่มนี้ ย่องอยู่ในโรงเรียนครับ ย่องกลุ่มนี้ไปผิดกับกลุ่มนั้น ย่องกลุ่มนั้นมาผิดกับกลุ่มนี้ ย่องผู้นี้ผิดกับ ผอ. ย่องผู้นี้ไปผิดกับผู้ใหญ่บ้าน ห้วย มาสั่งว่าย่อง ผอ. โอ้ย ผู้ใหญ่บ้านเว้าพื้นเจ้านะ ผอ. เพิ่นว่า ให้ว่าบ่เฮ็ดหยังครับ หาแต่เรื่องให้ครูผิดกัน เพิ่นผู้ว่านี่ หาแต่เรื่องให้ครูผิดกับพ่อกับแม่นักเรียนครับ หาแต่เรื่องให้ผิดกับผู้ใหญ่บ้าน อยู่พอปานนั้น ไทบ้านบ่พอใจซะแล้ว บัดไล่ออกจากโรงเรียนครับ หลังมีพฤติกรรมสร้างรอยร้าวทั้งองค์กร เจ้าโตโลแจง ฟ้าวเว้าฟ้าวว่า ถ้าบ่พอใจผม ผมพร้อมย้าย เพิ่นว่า โอ้ย มันหลายอย่างหลายแนวเนาะนี่เนาะ นี่คือครูบาอาจารย์เด้อนี่เด้อ เหตุการณ์นี้เกิดทางภาคเหนือจังหวัดพะเยา ห้ามเอาเป็นตัวอย่างครับ ไปไสมาไสต้องสร้างความฮักความแพง สร้างตุ้มโฮมฮักแพงแบ่งปันซั่นตั่ว พี่น้องเพิ่นค่อยจะฮัก ฮักแพงครับ จั่งซั่นจั่งซี้ อย่าไปเฮ็ดแตกแยกบ่ดีเด้อพี่น้องเอ้ย อย่าไปเป่าหัวให้คนแตกแยกกัน บาปเด้ เทวดาบ่ย้องยอสรรเสริญ มีหนำซ้ำ ล้มหายตายจากเบิดบุญลงไป ยมบาลลงโทษอีกต่างหาก จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ อันนี้คือกันครับ พี่น้องนับร้อย ล้อมสำนักปู่พญานาคเก้าเศียร หลังผู้หญิงเจ้าสำนักควงมีดบุกโรงเรียนขู่เด็กน้อย อันนี้ก็ได้ เอาเป็นข่าวครับ มีทุกรูปแบบ อันนี้บ่เคยพ้อก็พ้อ อันนี้บ่เคยได้ยินก็ได้ยินครับ จากเหตุการณ์มาทางเหตุการณ์นี้ รถทัวร์ตำระทึกสายกรุงเทพระนอง ตำกับรถบรรทุก อยู่ทางประจวบ โธ่ โธ่ รถกระบะแล่นมาเบรกบ่ทัน ตำซ้ำอีก บาดเจ็บหกรายนำกัน จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ อีกเหตุการณ์หนึ่ง นี่คือการบ่มีป้าย รถแล่นยามมื้อคืนครับ พี่น้องลาดยาง รถลาดยางบักต่อย รถลากลาดยางบักต่อยครับ ฮู้จักดีปานหยังละ ลาดยามมื้อแลงครับ ลาดยามมื้อแลง แห้งบ่แห้งบ่ฮู้จัก ฝนตกใส่รถแล่น บ่มีป้ายบอกบัดเนี้ย บ่มีป้ายบอก บ่มีการกีดขวางหยัง เปิดป้ายไว้ ฝนตกใส่ โอ้ย รถกระบะแล่นครับ แล่นไปบ่บอก ปรากฏว่าบ่มีไฟบอก เตือนว่ากำลังยางบักต่อยยังบ่แห้งเด้อ พวกเจ้าอย่าฟ้าวแล่นเด้อ ว่าซั่นว่า บ่มีป้ายเตือนหยัง รถคันนี้แล่นจวดไปครับ ยามมื้อเช้ามาเบิ่งรถ โอ้ย พี่น้องเอ้ย จ้าง 7,000 บาทก็ยังล้างบ่เบิด ยางบักต่อยเต็มรถ ติดข้าง ติดข้างนอกข้างในแม่นเบิด โอ้โหย ดำปึ๊ด จ้างล้าง 7,000 บาทก็ยังบ่เบิดครับ ผลสุดท้าย เจ้าของรถแจ้งความครับ ขึ้นโรงพักแจ้งความเอาผิดกับเจ้าของลาดยางบักต่อย เหตุการณ์นี้เกิดทางปทุมธานี เห็นบ่ เป็นจั่งซั้นเด้ เพราะฉะนั้นคนเฮ็ดถนนลาดยาง เฮ็ดถนนปูนหยังก็อย่าละ ต้องมีป้ายบอกนี่เด้อ อย่ามองข้ามความปลอดภัยครับ ย้านถืกฟ้องถืกร้อง คือจั่งเป็นข่าว เอามาเว้าสู่กันฟัง ราคาทองคำเท่าไหร่ครับ ราคาทองมื้อวานนี้ขึ้นไป 1,450 บาท ทองอยู่ในคอแม่ตู้ขายได้ประมาณ 64,035 บาท มื้อนี้จะเพิ่มจะลดต้องติดตามตอนต่อไป ทองอยู่ในร้าน 66,350 บาท ขนาด 1 บาทนี่ครับนี่ ยังบ่รวมค่ากำเน็จ ราคาปาล์มถืกใจพ่อเชษฐ์ ถืกใจผู้ใหญ่วิชัยปานหยัง 7 บาทกว่าไปฮอด 8 บาท 20 ตังค์ ราคายางก็เพิ่มขึ้น 40 ตังค์ 60 ตังค์ ประมาณนี้ ขอให้บวกอย่างนี้ตลอดไป ราคายาง พยากรณ์อากาศภาคอีสาน มีฝนฟ้าคะนองร้อยละ 70 ของพื้นที่ แล้วก็มีฝนตกหนักถึงหนักมาก ฝนตกหนักแถวจังหวัดเลย หนองบัวลำภู อุดร สกลนคร มุกดาหาร อำนาจ ยโส อุบล 6 โมงเช้ามื้อนี้ฮอด 6 โมงเช้ามื้ออื่นครับ นี่คือสภาพดินฟ้าอากาศทางอีสานบ้านเฮา ก่อนจากกันมื้อนี้อย่านอนหลับ พ่อตู้แม่ใหญ่อาจจะนอนบ่หลับ นอนยาก นอนบ่หลับ นอนบ่หลับ อย่านอนหลับดีเด้อพี่น้อง แกงผักขี้เหล็ก แกงผักขี้เหล็ก นี่ผักขี้เหล็กเอามาแกงกินครับ อย่านอนหลับ ธรรมชาติแบบดีที่สุด เพิ่นว่า แกงผักขี้เหล็กกิน จะนอนหลับแซ่บสบายใจ ตื่นเช้าพร้อม นี่คืออย่านอนหลับ หากินง่าย แกงผักขี้เหล็กใส่ยานาง แซ่บปานหยัง แม่นบ่ผู้ใหญ่วิชัย หรือว่าจั่งใด เป็นยานอนหลับชนิดดี อีกอย่างหนึ่งสมุนไพรใกล้ตัว ของดีมีน้อย ลูกเคยลาเอามาฝาก เช้ามื้อนี้ร่ำรวยโชคหมาน อย่าเจ็บอย่าจน สวัสดีครับ โอ้ยน้อ โอ้ยน้อ โอ้ย ละน้ำ เรื่องบัดนี้ฟังคุณญาติพี่น้องพ่อและแม่เด้อ ไผก็ได้แล้ว